นะครับ ในพิธีทักษิณานุปทาน หรือว่าทักษิณา ความจริงตั้งใจทุกครั้ง อุทิศนะครับ อยากจะหื้อเข้าไปเกณฑ์ แต่อย่างบนวิหารหลวงเนาะ บางครั้งเราก็ไปเจออุปสรรคในเรื่องของการเข้าออกยาก อย่างครั้งนี้นี่ตุ๊ลุงเปิ้นจัดสถานที่ในศาลานี่แปลงโล่งนะครับ ลุกง่ายนั่งง่าย เพราะฉะนั้นก็บ่ต้องลำบาก ก็ขอให้ทุกคนได้มีส่วนร่วมในการเข้ามาประเคนในเมื่อท่านเป็นเจ้าภาพแล้วนะครับ เดี๋ยวผมจะได้อ่านรายชื่อรายนามให้ฟังเนาะ ครับ ในช่วงนี้ตางในนี่ก็แม่บ้านเฮาจ้วยกวาดจ้วยหยังหั้นเนาะ ถ้าซักกวาดได้ ถ้าหยังได้ ถ้าใผไปกิ๋นข้าวกิ๋นน้ำครับ ขันแก้วตังสามตั้งตี้เก่า ตี้เก่ามนูน ขันโต ขันโต เนี่ยตี้ตั้งตี้โต๊ะโฆษณาครับ ตางนอกหมดครับ ตางนอกหมดเน่อ ป้อจ๋ารย์ ป้อล่าม ป้อหนูหมดละ ป้อมา ป้อหนูหมดละนะครับ วันพูกนี้เฮาตั้งขันสีอยู่ตี้เก่า ตี้เก่ามนูน แล้วก็ขันโตกบาตรตั้งตี้เต็นท์โฆษณาประชาสัมพันธ์นะครับ แม่เจ้า เต็นท์หมวกโฆษณาประชาสัมพันธ์ ตรงนั้นตี้รับบริจาคก็จะรับไปเรื่อยๆ ครับ วันพูกนี้อาจจะมีโต๊ะน้อยๆ อยู่ด้านข้างเนาะ มันบ่ใจ้ใหญ่ครับ อันนี้ก็ ครับ ปิ๊กไปอาบน้ำอาบท่าอีกกำเน่อ ผมก็จะได้ขออนุญาตตวยนะ ครับ ขอบคุณนักๆ ครับ ดีเจครับ เอาเพลงม่วนๆ เน่อตุ๊ลุง วันนี้ตุ๊ลุงนันก็มาแล้วนะ ยังบ่ได้ยินเสียงกำเตื้อ หลังจากเปิ้นไปงานใหญ่ตี้วัดม่อนฤๅษีครับ เสียงแหบ เสียงแห้ง เสียงหายไปนะครับ ต๋อนนี้พักฟื้นละ วันนี้ก็ถ้าจะดีแหมบึด คงจะได้ยินเสียงละนะครับ ครับ ป้อแม่ปี้น้องบ้านเฮาเนาะ ก็ขออนุญาตแจ้งรายละเอียดหื้อฟังหน่อยนะครับ สำหรับท่านตี้อาบน้ำอาบท่ามาเรียบร้อยนะครับ เจ้าเปิ้นปะแป้งปะผมมาเรียบร้อย ก็กิ๋นข้าวน้ำข้าวแลงตางวัดนี่เน่อครับ ตะกี้มันมีก๋วยเตี๋ยวผัดไทยเส้นใหญ่ ข้ามมาแหมหน้อยจะมีข้าวต้มนะครับ รอบสุดท้ายจะเป๋นนมถั่วเหลืองนะครับ รับรองอิ่มแน่ครับ บ่ต้องกั๋วครับ สำหรับท่านตี้จะปิ๊กไปบ้านนะครับ ปิ๊กมาก่อน 7 โมงเน่อ ปิ๊กมาก่อน 7 โมงนะครับ คณะกรรมการเฮานะครับ ตี้ขอไว้ตะกี้เนาะ ครับ จ้วยกั๋นถอดสตางค์ตี้ต้นกั๋น แต่ละกั๋นไว้ แต่เขียนจื้อไว้ เขียนกั๋นไว้ตวยเน่อ กั๋น 1 กั๋น 2 กั๋น 3 นะครับ ยกเว้นตี้ในศาลานี่เป๋นกั๋นรวม อ้ายๆ ไปปุ้น เอาไว้ตี้น้ำตกนั่นก่อน อันนี้บ่ได้ใจ๊ละ อันตี้เก่านี่บ่ได้ใจ๊ อันตี้เก่ามันมีอยู่แล้วเนาะ 12 อันเนาะ ครับ อันนี้เฮาบ่ได้ใจ๊ละ เฮาจะเอาไว้ มันจะใจ๊กับไม้เสียบนะ เอาไปหื้อลุงตุ้ยเปิ้นถอดไม้เสียบแล้วเอาไปไว้ข้างนอกเนาะ ครับ แล้วก็เขียนตวยเน่อ วันพูกเฮาจะเอาสตางค์ตี้เฮาถอดไปเมื่อแลงนี้นะ เอามามัดตี้ต้นมันอย่างเก่านะครับ มัดต้นกั๋น 1 กั๋น 2 กั๋น 3 กั๋น 4 กั๋น 5 ไว้นะ จ๋นเถิง 12 กั๋นนะ นะครับ มันจะได้ฮู้ว่าต้นไหนได้เต้าใด แล้วเปิ้นเกิดปี๋หนู เปิ้นตานวันนี้ เปิ้นเสียวันนี้ แต่เปิ้นจะได้ตานวันพูกนะครับ บ่ใจ้ว่าวันนี้เฮาจะเก็บไป เก็บไปเลย บ่ใจ้ เก็บใส่ถุง แล้ววันพูกนี้เฮาจะมามัดตี้ต้นคาไว้นะครับ กั๋น 1 กั๋น 2 กั๋น 3 คณะกรรมการเฮา 10 กว่าท่านนะ จ้วยกั๋นผ่อกั๋นกอยตวยเน่อ นะครับ แต่ละต้นจ้วยกั๋นเก็บตวย สำหรับต้นทักษิณานะครับ หลังจากตี้เฮาทำพิธีทักษิณาหื้อบึดเรียบร้อยแล้ว เฮาก้อยถอดเน่อ เฮาก้อยถอดนะครับ เพราะฉะนั้นต๋อนนี้ยังบ่ถอดเตื้อนะครับ ก๋านสืบชะต๋าก็ยังบ่ถอดเตื้อ เผื่อบางคนบางท่านเปิ้นจะมารอบแหมบึดนะครับ แต่ว่ากั๋นธรรมแต่ละผูกนั้นจ้วยกั๋นเก็บกำเน่อครับ คณะกรรมการเฮาจ้วยกั๋นผ่อตวยเนาะ จ้วยกั๋นเก็บตวยนะครับ หรือว่าคนตี้บ่มีจื้อก็จ้วยกั๋นได้นะครับ บ่ใจ้ว่าบางทีมีจื้อนั้นเฮาก็ใส่ไว้เป๋นหลักไว้หั้นบ่ได้นะครับ บางทีก็บ่ได้แต๊ เถิงบ่ได้หยังสักหน้อยเนาะ บางคนตี้บ่มีจื้อเปิ้นเยียะแต๊เยียะว่าก็มีเนาะครับ ต๋อนนี้ก็หันใจ๋เข้าใจ๋นะครับ อันนี้ขอสุมาตวยเน่อ บ่ได้ว่าหื้อใผนะครับ ก็ขอจ้วยกั๋นเนาะ เหลียวไปผ่อก็ยังมีอย่างเก่าอยู่นะครับ สำหรับถุงนะครับ แม่ปาถุงมันยังเหลืออยู่ก่อแต่เจ๊าครับ เขาเอาไปแล้วก่า อ๋อ เขาเอาไปแล้วเนาะครับ เขาเอาไปแล้ว ตะกี้ป้าหนุ่ยเอาไปแล้วเนาะ เอาไปแจกหื้อแต่ละต้นแต่ละก๋ำนั่นเนาะ แล้วก็เขียนป้ายติดหื้อเน่อ ปากกาอยู่ตี้โต๊ะรับบริจาคนะครับ ปากกาสีน้ำเงิน เขียนเตย เขียนเตยนะครับ ว่ากัณฑ์ตี้หนึ่ง กัณฑ์ตี้สอง กัณฑ์ตี้สามนี่นะครับ วันพูกเฮาจะสตางค์แต่ละถุงแต่ละกัณฑ์เนี่ยมัดติดต้นคา เพื่อตี้จะบอกว่า อันนี้นะท่านทำบุญวันนี้ แต่ว่าพรุ่งนี้เราจะได้เอาประเคนสงฆ์ แล้วก็พระเจ้าพระสงฆ์ก็จะปั๋นปอนหื้อของใผของมัน เป๋นก๋านสืบชะตาอย่างถูกต้องนะครับ แล้ววันพรุ่งนี้นะครับ เฮาก็จะเริ่มตั้งแต่ตี 5 ขอคณะกรรมการทุกฝ่ายทุกท่านนะครับ ตึงแม่ญิงป้อจายเนาะ มาตั้งแต่กั๋นสัก 4 โมงเกิ่งเนาะ เป๋นอย่างน้อยเนาะ ครับ สัก 4 โมงเกิ่ง กัณฑ์แรกเตสน์ 5 โมงครับ สำหรับตุ๊ลุงเฮานี่ค่อนข้างจะฟิกซ์เรื่องเวลา ค่อนข้างจะเอาจริงเอาจังเรื่องเวลาเนาะ เฮาจะไปหื้อมันเสียเวลา เพราะว่าวันพรุ่งนี้มันเป๋นวันพระวันศีลตวยนะครับ เตสน์สองผูกแล้วทำพิธีวันพระวันศีล เสร็จแล้วต๋อนหลังจากนั้นก็จะเตสน์แถมสองผูกนะครับ ประกาศอะหยังเกือกหายกา เอ๊ะ ก็บ่ใจ้มีใผหลายได้ เออ เกือกมันปัดกั๋น ไปยืมไปห้องน้ำบ่ดายกาหา นะครับ ได้มาละ ใผยืมเปิ้นเกือกเปิ้นไปเอามาคืนเลยเน่อ ลุงพันธุ์เรียบร้อยเนาะ ลุงพันธุ์เนาะ ครับ ขอบคุณนักๆ เน่อ ป้อจ๋ารย์เรียบร้อยนะครับ ตางด้านหน้า ครับ โหล หนึ่ง สอง สัพพะทานัง ธัมมะทานัง ชินาติ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง ขอแนบใต้ไหว้สาถวายความเคารพในเมตตาบารมีธรรม อาจ๋ารย์ท่านพระครูสถิตสารคุณ ตี้ปรึกษาเจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว ประธานในก๋านจัดงานตั้งธรรมหลวงในครั้งนี้ตวยนะครับ แล้วก็แสดงความนับถือครูบาอาจ๋ารย์ทุกต๋นทุกองค์ด้วยความเคารพ ขอเจริญปอนกับศรัทธาต้านสาธุชนญาติโยมตังหลาย ตี้อยู่ในบริเวณวัดก็ดีนะ ตังนอกวัดก็ดี หรือว่าต้านตังหลายตี้ฟังรายก๋านตังบ้านตังจอง เสียงตี้ได้ยินได้ฟังออกจากวิทยุบ่าเดี่ยวนี้ก็คือเสียงจากงานตั้งธรรมหลวง ของงานตั้งธรรมหลวง คณะสงฆ์ตำบลน้ำดิบ อำเภอป่าซาง ซึ่งเปิ้นก็มีก๋านทุกปี๋นะ แล้วก็ 2-3 ปี๋ตี้ผ่านมาห่างเหินกั๋นไปกำ เพราะว่าสถานการณ์โควิด แต่อาจ๋ารย์ท่านพระครูสถิตสารคุณก็บ่ละบ่ลืม ฮีตเก่าฮอยเดิมเนาะ ก๋านตั้งธรรมหลวงเตสน์ธรรมมหาเวสสันดรชาดก 13 กัณฑ์ ซึ่งก็ตั้งแต่ ซึ่งวันนี้นี่ศรัทธาญาติโยมตังหลาย ได้ฟังกั๋นไปสองสามผูกแล้วเนาะ ธรรมกถาปัน มาลัยต้นมาลัยป๋าย อานิสงส์ก๋านฟังเตสน์ฟังธรรม ครูบาอาจ๋ารย์หลากหลายต๋นเนาะ แล้วก็รอสักกำนี่ อาจ๋ารย์ชัยเปิ้นก็บอกว่า นิมนต์ตุ๊ลุงมาอู้คั่นรายก๋านสักกำ ก่อนตี้จะเถิงเฮาจะได้ทักษิณานุปทาน พระสงฆ์ครูบาอาจ๋ารย์ 15 รูปจะได้สวดพุทธมนต์ทักษิณา ก็เลยมาอู้มาจ๋ากั๋นไป เจริญปอนป้อหลวงบ้านตวยเนาะ ทุกคนทุกท่าน แล้วก็คณะกรรมการตี้จ้วยกั๋นกำ คณะผู้ประชาสัมพันธ์ อันมีอาจ๋ารย์ชัย ทองขัน ป้อครูเก๊า ป้อครูเง้า แล้วก็ท่าน อบต. สอบต. บุญมี ทองเพ็ญ ตี้จ้วยกั๋นเป๋นโฆษกะ เป๋นโฆษกกั๋นไป วันนี้เป๋นวันเริ่มงานเน่อ ศรัทธาญาติโยมตังหลาย วันนี้นี่เป๋นวันงานเตสน์มหาชาติ เริ่มเป๋นธรรมบริวารนะ แล้วก็ทักษิณาตวย หลังจากนั้นวันพรุ่งนี้เวลา 5 โมงเน่อ ญาติโยมต๋อนเจ๊า ตื่นจื้นขึ้นมาก็จะได้ยินเสียงน้ำเสียงธรรมแล้ว จะได้ฟังธรรมกัณฑ์แรก ทศปรกัณฑ์เก๊า ลวดไปนะ แล้วก็พักยั้งวันศีลวันพระเอกกำ วันพระวันศีลวันพรุ่งนี้เนาะ เจริญพรครับ แล้วก็ต่อจากนั้นก็ปุ้น 9 โมง 10 โมง ก็จะมีสืบจะต๋าแถมกำเน่อ ศรัทธา สืบโหราจะต๋ากั๋นแถมกำนะ เพราะฉะนั้นก็ศรัทธาญาติโยม งานบุญเตสน์มหาชาติเวสสันดรชาดก 13 กัณฑ์ ตี้เฮาจะได้ฟังตึงในบ้านตึงตังบ้านตังจองตวย ก็จะได้ฟังหลากหลาย ในธรรมมหาชาติเวสสันดรนี่ ตะกี้ท่านพระครูเปิ้นก็บอกว่า ถ้าว่าใผได้ฟังเตสน์ธรรมมหาชาติ 13 กัณฑ์ จบภายในวันเดียวคืนเดียวนี่ โอ้ จะได้ร่วมกับศาสนาของพระอริยเมตไตร อันจักมาไปหน้าเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นญาติโยมตี้มาแล้วเน่อ ใผจะปักต้นยอดก๋านเตสน์เนาะ ต้นทักษิณาก็เจิญได้เน่อโยมเน่อ จะทำบุญถวายตานนะ ไปหน้าไปภาคหน้าก็ดี ตั้งอกตั้งใจ๋ ได้ร่วมทำบุญทำกุศล ได้กิ๋นได้ตานกั๋น งานเตสน์มหาชาติเวสสันดรชาดกนี้ก็บ่กี่วัดเนาะ ศรัทธาตี้เปิ้นจัดกั๋น จัดกั๋นขึ้นมา ในวันนี้นี่ศรัทธา เจริญพรแม่ สวัสดีปี๋ใหม่ตวยเน่อ Happy New Year มาเจ๊าแล้วเนาะ ได้ปะตุ๊ลุงเมินสะดุ้งละ สะดุ้งเนาะ เป๋นหยังแล้วแม่ อยู่ดีมีสุข นึกว่าผีกะ สะดุ้งตุ๊ลุงอะ ธรรมกัณฑ์แรกตะกี้จบไป มาลัยต้น มาลัยป๋าย มาลัยเก๊า ได้รับความเมตตาจากพระครูวรธรรมานาถ วัดหนองเหียงเน่อ รักษาการเจ้าคณะตำบลสันติสุข วัดหนองเหียง ก็เตสน์จบไป ผูกถ้วนสองนั้นตะกี้ก็มีนะ ศรัทธาญาติโยม นี่ก็พระธรรมเทศนาผูกถ้วนสอง แสดงโดยพระครูสมุนันทวิทย์ นันทธรรมิโก นะ โอ้ เปิ้นเตสน์ม่วน เตสน์ม่วนกู้ต๋นกู้องค์อะนะ ศรัทธาญาติโยม เปิ้นเป๋น รองเจ้าวัดวัดสวนดอก ในเมืองละปูน และตี้ก่ำลังจบไปตะกี้ เจริญพรเจ้าโยมปี้ สาธุเน้อ บุญฮักษาเน้อ สวัสดีปี๋ใหม่ตวย ตุ๊ลุงก็มาแต่เจ๊าแล้วลูก ตุ๊ลุงขาบอยู่ในวิหารน้อย มาแต่เจ๊าละ วันนี้ก็ได้มาจะนอนนี่กะบึดอะนะ นอนเนี่ย แล้วก็ตะกี้เวสสันตรารามได้รับความเมตตาจากท่านพระครูประหลัดชัยนรินทร์ ชัยวัฒนเมธีนะ วัดปู๊นเน่อ ดงฤๅษี ก็เตสน์ไป และรอสักกำนี่ ศรัทธาญาติโยม เฮาจะมีก๋านทำบุญทักษิณานุปทานแด่บุรพาจารย์ป้อแม่ปี้น้องเฮา ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า บางเตื้อบางทีนั้นเปิ้นก็เอารูปเอาภาพมาตวยนะ ญาติโยมก็หยาดน้ำหมายตาเน้อ วันนี้เป๋นนาบุญกุศลอันยิ่งใหญ่ ในเมตตาบารมีธรรม เอาประกาศเน้อ ศรัทธาญาติโยม วันพูกก็จะมาแถมแล้ว วันนี้ต้องขอบคุณตางพระอธิการเกษม สัทธาธิโก โอ้ เปิ้นมา 2 วันแล้ว อันนี้เปิดท้ายตู้ เปิดท้ายรถตู้ เป๋นกาแฟฟรีเน้อ กาแฟของอาจารย์ท่านพระครู ท่านพระอธิการเกษม สัทธาธิโก วัดมงคลเวฬุวัน บ้านปังกอตันปู๊น รถพระธรรม รถพระธรรม เพราะว่าพระเปิ้นทำเองนะ กาแฟนี้สดจากสวน ปงแยงปู๊น สวนเปิ้นมีปงแยง 30 ไร่ อันนี้สดจากสวน เจริญพรปี้ เปิ้นเอามาเปิดบริการเนาะ มาได้ 2 วันแล้ว ท่าน สบต. เปิ้นว่ามา 2 วัน วันพูกจะมาแถม วันพูกนี้ซ้ำจะมาเน้อ ศรัทธา หลังจากเมี้ยนวันศีลแล้วเนี่ย เปิ้นก็จะมาวันพูกวันพระวันศีลตวย ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้ก็ศรัทธากิ๋นข้าวกิ๋นน้ำเน้อ ถ้าปิ๊กบ้านปิ๊กจองเนาะ กิ๋นข้าวกิ๋นน้ำแล้วเรียบร้อย ก็มาสู่ตังวัดตังวาเฮา เพราะว่าเฮาจะได้ถวายก๋านต้อนฮับครูบาอาจ๋ารย์ พร้อมกั๋นนั้นก็จะได้ทำบุญทักษิณาพระสงฆ์ทั้งนั้น 15 รูป จะได้สวดมาติกาพัด พิจารณาผ้าบังสุกุลกั๋นต่อไปนะ ญาติโยมตี้ปักยอดก๋านทักษิณาก็เจิญได้เน้อ แล้วก็ขอบคุณตางปี้น้องศรัทธาตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมตวย ตั้งแต่วันนี้วันพูกนี้ตวยนะ แต่อย่างใดก็ต๋ามต้องขอบคุณตางทีมงานของวัดฝายหินเนาะ ได้มาถ่ายทำทั้งภาพและเสียง หื้อปี้น้องได้ชมได้ฟังกั๋นตังบ้านตังจองตวยนะ โดยนำทีมโดยตุ๊ปี้หนุ่มเฮา ตุ๊ปี้ตะวันพร้อมทีมงาน แล้วก็ได้ปี้หนานถิ่นเขา พร้อมกั๋นนั้นนี่ศรัทธาญาติโยมก็ทีมงานของพีเอสซาวด์ ท่านรองทรงศักดิ์ ปัญญาวชิโร รองเจ้าอาวาสวัดปากล้อง ก็เอาเครื่องเสียงมาจ้วยก๋านจ้วยงาน ขอบคุณตางคณะสงฆ์ในตำบลน้ำดิบตวยนะ ท่านพระเลขา ท่านพระอธิการประสบโชค วิสุทธิธารี ก็สนองงานอยู่นี่วันค่ำเนาะ หลายก๊อหลายต๋นตวย ตี้มาจ้วยก๋านจ้วยงาน สนองงานครูบาอาจ๋ารย์เฮาเนาะ โดยเฉพาะปี้น้องหนองผ้าขาวนี่ โอ้ ล้นหลามเน้อ มากั๋นมากหน้าหลายต๋า วันพูกนี้จะสืบจะต๋าตวย แล้ววันนี้ก็รอท่าร่วมทำบุญทักษิณานุปทานกิจ อุทิศบุญกุศลแด่บูรพาจารย์ ผู้ตี้ล่วงลับดับขันธ์ไปเป๋นป้อเป๋นแม่ ใผใค่หันต้นบ่าหนุน 100 ปี๋นะ ท่านทองเพ็ญ ท่าน อบต. เปิ้นว่าต้นบ่าหนุนนี่เป๋น 100 ปี๋นะตุ๊ลุงเนี่ย แล้วก็ใค่ไปกราบไปไหว้ไปสา วิหาร 100 ปี๋เหมือนกั๋นเน้อ พระพุทธรูปเจ้า ตี้ในศาลาท่านนะ ตี้ในวิหารน้อย อันนั้นนี่เป๋นนั้น พระเจ้าตี้เปิ้นปั้นปู๋น 100 ปี๋แล้วนะโยมนะ แสดงว่าคนสมัยแต่ก่อน ช่างสมัยแต่ก่อนนี่ก็มีวิชาแล้วก็มีพุทธศิลป์ ไปแป๋งรูปปั้น แป๋งงานปั้นพระเจ้างามเนาะ งาม ไปขอโจ้คขอปอนนะโยมเนาะ ท่าน สอบต บุญมี ทองเพ็ญ ว่าวันพรุ่งนี้นี่อาจจะมีองค์เตสน์แถมนี่นะ ศรัทธา วันตี้ 18 ทำก๋านแรกนะ จะเริ่มเตสน์ตั้งแต่เวลาตี 5 เป๋นต้นไป ในทำก๋านแรกก็คือก๋านตัสสะปอนเนาะ ตัสสะปอนก๋านเก๊า จ๋ำนวนคาถานั้นก็ 19 พระคาถา สำหรับผู้ตี้เกิดปี๋นักษัตริย์นะ ปี๋ชวด ปี๋หนูนะ หรือว่าปี๋ใจ้ จุธาตุเจ้าศรีจอมตองเนาะโยม พระธาตุเจ้าศรีจอมตอง องค์เทศน์นั้นได้รับความเมตตาจากท่านพระอาจารย์ภานุพงษ์ รักขจิตโต ท่านก็อยู่ตี้วัดพระธาตุดอยหล่อ เป๋นเลขาเจ้าคณะตำบลตวย หรือว่าตุ๊ปี้มาร์ค อันนี้ปี๋หนูเน่อ ตัสสะปอนก๋านเก๊า แล้วลืมประกาศไป ขอบคุณท่านผู้กองชัยพรด้วยเนาะ ผู้กองชัยพรเปิ้นก็มาเป๋นโฆษกพิธีกรตังใน แล้วก็พิมพ์สมุดเนาะ โฆษกพิธีกร วันนี้เปิ้นก็ก่ำลังรับประทานอาหาร บึดก็อยู่ด้วยกั๋นนี่อยู่ วันพูกก็มาตั้งแต่ 4 โมงเกิ่งเน่อ ท่านผู้กองเน่อ แล้วก็ตี้สำคัญแถมคนนึ่งนะฮะ แถมท่านนึ่ง ปี้หนานเน่อ ปี้หนานโย ปี้หนานพระอาจารย์นี่อาราธนาธรรมเสียงดี เสียงอย่างน้ำไหล แต่ก่อนนี้เปิ้นเป๋นตุ๊เจ้ากิ๋นมาทีกั๋นเน่อ แล้วก็ต้องขอบคุณตวย แล้วก็ขอหื้อมาเนาะ แล้วก็ผูกถ้วนสอง ในวันพรุ่งนี้จะเทศน์ในเวลา 6 โมงนั้นก็เป๋นธรรมเวสสันดรชาดกก๋านถ้วนสอง คือก๋านหิมพานต์ จ๋ำนวน 134 พระคาถา ดู สำหรับผู้ตี้เกิดนักษัตริย์ปี๋ฉลู ปี๋งัวเน่อ ปี๋งัว จุธาตุเจ้าลำปางหลวง จังหวัดลำปาง ได้รับความเมตตาจากท่านพระอธิการพงศกร กัลยาณธัมโม ท่านเจ้าอาวาสวัดวังขามป้อม ปี้น้องตังหลายปิงนี่บ่ดาย หลายปิง ค่ำนั้นปิงได้ยินเสียงเครื่องอยู่วะนะ ตุ๊ปี้น้อง เป๋นก๋านถ้วนสองเน่อ ต่อไปเป๋นก๋านถ้วนสาม พระเวสสันดรชาดกนี่ก็ก๋านถ้วนสามคือก๋านตานะขันธ์ จ๋ำนวนคาถานั้นก็ 209 พระคาถาเน่อโยมเน่อ สำหรับผู้ตี้เกิดปี๋ขานคือปี๋เสือเน่อ ปี๋ยี จุธาตุเจ้าจ้อแฮเมืองแพร่ นี่เมืองแพร่นะศรัทธา ได้รับความเมตตาจากท่านปลัดนที สุขวัฒโก นะ รองเจ้าอาวาสวัดป่าบุกเน่อ อำเภอป่าซาง นี้เป๋นก๋านถ้วนสาม ต่อไปจะเป๋นก๋านถ้วนสี่นะ ก๋านถ้วนสี่นั้นก็คือวรรณประเวท จ๋ำนวน 57 พระคาถา ก็สำหรับผู้ตี้เกิดปี๋เถาะหรือว่าปี๋กระต่ายนะแม่เน่อ ถ้าฟังอยู่ตางบ้านก็จิเตียนก็ได้นะ หรือว่าปี๋เม่า จุธาตุเจ้าแจ้แห้ง จังหวัดน่าน ได้รับความเมตตา องค์เทศน์จากท่านพระครูปลัดสุรศรี ญาณาสโย เจ้าอาวาสวัดเหล่าเป้า อำเภอดอยหล่อ จักได้เป๋นองค์แสดงธรรมก๋านถ้วนสี่เน่อ แล้วต่อจากหั้นจะมีหยุดเหียกำนะ จะมีก๋านพิธีสืบโหราจาต๋า สืบจ๊ะต๋าหลวงตวยวันพูกนี้นะ ญาติโยมนะ หลังจากนั้นก็เวลา 13.30 น. เนาะ ถวายภัตตาหารเพล ฉันเพลแล้วเรียบร้อย ปี้น้องเปิดโฮงตานกั๋นเรียบร้อย ธรรมจุจบก๋านถ้วนห้า นี่ จ๋ำนวน 79 พระคาถา สำหรับผู้ตี้เกิดปี๋มะโรงงูใหญ่ หรือว่าปี้ศรีจุธาตุเจ้า วัดพระสิงห์วรวิหารเน่อ จังหวัดเจียงใหม่ ได้รับความเมตต๋าจากพระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์เน่อ วัดสันเหมือง โอ้ อันนี้ก็เน็ตเน่อ เปิ้นจะลำดับหมา 32 ตั๋ว จะมามัดหมาหมู่เนี่ย หมู่เสาปะลำเนี่ย วันพรุ่งนี้เนี่ยม่วนเน่อ ลำดับหมา 32 ตั๋วนี่ ธรรมชูจกจากพระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์ วัดสันเหมืองเนาะ ต่อจากนั้นเป๋นผูกถ้วนหกจุลพล จ๋ำนวน 35 พระคาถา ก็สำหรับผู้ตี้เกิดนะ จ๊ะต๋าปี้เกิดปี๋มะเสงงูเล็กนะ งูเล็ก จุธาตุเจ้า หรือว่าปี้ไส้เนาะ จุธาตุเจ้า เจดีย์ศรีมหาโพธิ์พุทธคยา ในประเทศอินเดีย บินไปเลยแม่ เนี่ย จะไปหรือว่าจะมาตี้นี่กะ วัดเจ็ดยอดเจียงใหม่ ได้รับความอนุเคราะห์นักเทศน์เสียงดีจากดอยหล่อเน่อ พระปลัดภพ สังวโร ซึ่งเปิ้นเป๋นเลขาเจ้าคณะตำบลยางคราม เจ้าอาวาสวัดม่อนปู่อินเน่อ จะได้เป๋นองค์แสดงธรรม ต่อไปเป๋นธรรมแสดงธรรมกัณฑ์ถ้วนเจ็ด คือกัณฑ์มหาพล จ๋ำนวน 80 พระคาถา สำหรับปี๋มะเมียเน่อ ปี๋ม้า หรือว่าปี้สง่า จุธาตุเจ้า ชเวดากอง ประเทศเมียนมาเนาะ ได้รับความเมตตาจากท่านพระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเน่อ เปิ้นจะได้มาแสดงธรรมนะ ต่อไปเป๋นกัณฑ์ถ้วนแปด คือกัณฑ์กุมารบัลนะ กัณฑ์กุมารบัลนั้นก็จ๋ำนวน 101 พระคาถา สำหรับผู้ตี้เกิดปี๋มะแม ปี๋แป๊ะเน่อ หรือว่าปี๋เม็ด จุธาตุเจ้าดอยสุเทพเจียงใหม่ ได้รับความเมตตาจากท่านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศเน่อ รัตนวรรณโน สำนักปฏิบัติธรรมอุโบสถดอนตอง อำเภอป่าซาง จังหวัดละปูนนะ ต่อไปเป๋นกัณฑ์ถ้วนเก้า คือกัณฑ์มะทีเน่อ มะทีนาฏน้องหลงห้องไพตัน ป่าหิมวันต์ไพรสนเถื่อนกว้าง เนื้อเนตรสามตั๋วมานอนไขว่คว้าง มาเกิดหนตางนางไว้ ก็ได้รับความเมตตาจาก กัณฑ์มะทีนี้มีอยู่ตึงหมดจ๋ำนวนพระคาถานี่นะ ศรัทธาญาติโยม กัณฑ์มะทีนี้ก็จ๋ำนวนเถิง 90 พระคาถา แล้วก็สำหรับผู้ตี้เกิดปี๋วอกปี๋ลิงเน่อ หรือว่าปี๋สัน จุธาตุเจ้านครพนม บนพระธาตุพนมนะ อันนี้ได้รับความเมตตาจากท่านพระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายกเน่อ โอ้ อันนี้เมตตาอันยิ่งใหญ่นะ ก็เปิ้นได้มาเนาะ แล้วก็มีองค์แทนเปิ้นมานะครับเน่อ แล้วก็กัณฑ์ถ้วน 10 นะ ได้สองสามกัณฑ์ กัณฑ์ถ้วน 10 นั้นก็มีกัณฑ์สักกบัลนะ สักกบัลก็มีจ๋ำนวน 43 พระคาถา สำหรับผู้ตี้เกิดปี๋ไก่ปี๋ละกาเน่อ จุธาตุเจ้าหริภุญชัยวรวิหาร วรมหาวิหารละปูนเน่อ ได้รับความเมตตาจากเมตตาธรรมาจารย์ท่านพระครูอินทวรรณธรรมรงค์ หรือว่าตุ๊ปี้เดช วัดป่าสี่เสียดเน่อ ตำบลท่าตุ้ม อำเภอป่าซาง เปิ้นจะได้มาเป๋นองค์เทศน์ ต่อไปก็จะเป๋นกัณฑ์ตี้ 11 คือกัณฑ์มหาราช จ๋ำนวน 69 พระคาถา สำหรับผู้ตี้เกิดปี๋จอหรือว่าปี๋หมา ปี๋ไก๊เน่อ หรือว่าปี๋ไก๊ จุธาตุเจ้าเกศแก้วจุฬามณี วัดเกศการามปู้นเน่อ วัดเกศการามปู้นนะ ได้รับความเมตตาองค์เทศน์จากท่านพระอธิการสมชาย สมหมายนะ สมหมาย ชุตินทโลนะครับนะ วัดครุฑเวฬุวันหนองเขียดนะ อำเภอบ้านโฮ่ง เป๋นองค์เทศน์ แล้วก็กัณฑ์ถ้วน 12 ชักกตินั้นก็จ๋ำนวน 36 พระคาถา สำหรับผู้ตี้เกิดปี๋กุน หรือว่าปี๋หมู ปี๋จ๊างนะ หรือว่าปี๋เสร็จ จุ๊ธาตุเจ้าดอยตุงปู้นเน่อ ถ้าไก๋ล้ำไปก็ไปตี้เนี่ยนะ ดอยนางแก้ว ใก้มาแถมหน้อย ได้รับความเมตต๋าจากพระอธิการนิวัฒน์ โชติปาโล เจ้าวัดวัดหนองหอก อำเภอดอยหล่อ สุดท้าย กัณฑ์รวมกัณฑ์เน่อ กัณฑ์ถ้วน 13 นะ กัณฑ์นครกัณฑ์ รวมพระคาถาทั้งหมดนะ ถ้าว่าใผจ๋ำปี๋เกิดวันเกิดบ่ได้ รวมคาถาผูกนี้หมดเน่อ ได้รับความเมตต๋าจากท่านพระครู เอ๊ะ ก็ลืมไปแล้ว เปิ้นเป๋นพระครูใหม่ป้ายแดงนะ เอาพระอธิการสมชัย ธรรมทินโนไว้ก่อนเนาะ วัดใหม่พัฒนาราม เปิ้นได้รับเป๋นพระครูแล้วเน่อ พระครูใหม่ป้ายแดงนะ อันนี้เป๋นรายนามพระสงฆ์องค์เทศน์แต่ละผูกแต่ละกัณฑ์เน่อ เอามาแจมหวยหน่อย เดี๋ยวนี้มีรายการต่อไป ต้านอาจ๋ารย์ชัยเปิ้นก็จะได้ลำดับแหมกำเนาะ ต๋อนเจ๊านี่มีทักษิณา ต๋อนแลงต๋อนค่ำนี่นะ ศรัทธาญาติโยม ฮีบแห้งอาบน้ำมาหน่อยแล้วก็มาเน่อ ใก้เวลาแล้ว โห วัดเริ่มมาแล้วเน่อ ยุงก็มาแล้ว เจริญพรอาจ๋ารย์นะ ไหว้สา ขอบคุณครับ ขอบคุณครับ บ่ได้ปะกั๋นเมิน ก็ถือโอกาสสวัสดีปี๋ใหม่นะครับ ตุ๊ลุงยอง ในนามนิกเนมเนี่ย เพราะว่านิกเนมเนาะ ครับ ไอ้ไก่เหลืองไอ้หยังก็น้ำเต้าหู้อยู่แมลงเนี่ยมาแล้ว ชิมเลยวะ ฮะ แก้วมีเตอร์ แก้วมีเตอร์ ลูกพี่ก็มีเนอะ ไอ้ไก่เอาน้ำเต้าหู้มาแล้วนะครับ คนเฒ่าคนแก่ เดี๋ยวนี้ไอ้ไก่ก่ำลังเป๋นละวื่นละวือซอกแก้วอยู่ ครับ สำหรับแมลงนี้ก็จะเป๋นก๋านทำบุญทักษิณาตานหาผู้ล่วงลับ หรือผู้ตี้อยู่บนฟ้านะครับ แต่ก่อนตี้จะไปตรงนั้นก็ขออนุญาตอ่านรายจื้อรายนาม ท่านตี้ได้ร่วมเป๋นเจ้าภาพนะครับ ทำบุญทั่วไปเนาะ ก็มีอาจ๋ารย์วัชรี ทิพวรรณ อุทิศให้จ่าสิบตรีรัตน์ เกตชูรัตน์นะครับ และคุณแม่อุ๊ยเงิน ทิพวรรณ อุทิศให้ป้ออุ๊ยมูล ทิพวรรณ 100 บาท อาจ๋ารย์วัชรี ทิพวรรณ อุทิศให้แม่อุ๊ยบัวลอย เกตชูรัตน์นะครับ 100 บาท อาจ๋ารย์วัชรี ทิพวรรณ อุทิศให้นายชูฤทธิ์ เกตชูรัตน์ 100 บาท และก็อาจ๋ารย์วัชรี ทิพวรรณ อุทิศให้นางสาวจงรัก เกตชูรัตน์นะครับ แถม 100 บาท นอกจากนี้ก็ยังมีนางนิพา จิตรุ่งสาครนะครับ อุทิศให้นายสุนทร จิตรุ่งสาคร 100 บาท ถ้าอ่านผิดจะใดก็ขอสุมาอภัยตวยนะครับ นอกจากนี้ก็ยังมีพ่อสุรินทร์ แม่น้อย นาเตจ๊ะ อุทิศไปภายหน้า 40 บาท ครอบครัวแม่รัตดา ลอทาน พร้อมลูกหลาน อุทิศไปหาพ่อเกิดแม่เกิด เจ้ากรรมนายเวร แถม 100 บาท อ๋อ ปี้แวว สวัสดีครับ คุณครูกัญญานัท แน่ คำสุวัฒน์ ว่าใดลูก อ๋อ เดี๋ยวลูกเขียนตอนนี้เลย ผอ.ไปไหน กิ๋นข้าวแลงมาล่ะ ถ้าบ่ได้กิ๋นข้าวแลง เดี๋ยวมีอาหารว่างนะ ข้าวต้ม รับรองรสชาติข้าวต้มเหมือนโฮงยาบ่ดอกบ่ได้ว่ะ ข้าวต้มโฮงยานี่มันตึงลื่นฝืดเนอะ ครับ สำหรับแมลงนี้นะครับ ท่านตี้จะได้ร่วมเป๋นเจ้าภาพ สังทักษิณาเนี่ยครับ ก็ขอเจิญเข้าไปนั่งในศาลาเนอะ ก็ได้ยินเสียงผมนี้แล้ว ก็ขอเข้าไปนั่งในศาลานะครับ มีแม่คำน้อย จันในนา พ่อศรีนวล แม่บัวเขียว ขันคำ นะครับ พ่อแปง แม่แสง อุปนันท์ ท่าน ผอ. ไม่ใช่ หลายรอบแล้วเนี่ย ท่านผู้ช่วยเชา นางแสงดาว วงศ์ตุ้ย เฮาได้อ่านผิดเจือกั๋นนะ คนหนุ่มคนน้อยใส่แว่นเนี่ย อาจ๋ารย์กัญญานัท พ่อประเวศ แม่ไข่มุก ปันตา แม่อุ๊ยจำปา สินทุใส ครอบครัวทองขันนะครับ พ่อสมทิศ แม่จันหอม ชัยวงศ์ แม่จัน จันในนา ป้ออินทร์ แม่คำปัน ก่ำเมืองเขียว ป้ออนันต์ แม่รัตดา หมู่คำ ป้อยอน แม่ศรีวรรณ วิชาเถิน แม่พันธิรา กันทะ นะครับ ป้อมา เตจสา พร้อมลูกหลานนะครับ ป้อคำ แม่เปง ใจพรหม ป้อคำปัน แม่เทียมต๋า บุญรัตน์ แล้วก็ป้อประพันธ์ แม่ทิติพร ตะศรี พร้อมลูกหลานนะครับ อันนี้ส่งตั๋วแทนเข้าไป หรือจะไปนั่งตึงสองคน สามคน ตึงลูกตึงหลานก็ได้นะครับ เข้าไปนั่งในเน่อ พระเจ้าพระสงฆ์ตี้จะได้มาฮับนิมนต์มาทำพิธีทักษิณานะครับ ก็มี นึ่ง เจ้าอธิการพิเชษฐ์ สิริภัทโท นะครับ เจ้าอาวาสวัดดงนิมิตร เจ้าคณะตำบลน้ำดิบ องค์ใหม่ ใหม่ซิงซิงถอดด้าม ศรัทธาหน่อยว่าค่ะ เอ๊ะ ใผเป๋นเจ้าคณะตำบลใหม่ วันนี้หันละ เมื่อแลงนี้หันแน่ เจ้าคณะตำบลใหม่ตี้แตนตุ๊ลุงเฮานะครับ ลุงเฮาเปิ้นลาออกไปครับ องค์ตี้สอง พระครูวรวัฒน์วิสาร เจ้าอาวาสวัดวังกู่ องค์ตี้สาม พระครูธีรกิจจาธิคุณ วัดปากล้อง ท่านตี้สี่ พระอธิการแสวง สุจิตโต เจ้าอาวาสวัดรัตนาราม เหล่าป่าก๋อย ท่านตี้ห้า พระอาจารย์ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ท่านตี้หก พระครูวิโรจน์ชยาภรณ์ เจ้าอาวาสวัดโบสถ์น้ำดิบ ประธาน อบต.น้ำดิบนะครับ ท่านตี้เจ็ด พระพศิน ฐานวุฒโธ วัดโบสถ์น้ำดิบ เลขา อบต.น้ำดิบนะครับ แล้วก็ท่านตี้แปด พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสวัดกู่งูลืน ท่านตี้เก้า พระอธิการวีรชัย อิทธิธารี เจ้าอาวาสวัดกู่แก้วนาคราชนะครับ ท่านตี้ 10 พระปลัดรัตตัญญู รัตนวโร เจ้าอาวาสวัดน้ำดิบ ท่านตี้ 11 พระอธิการบุญหนัก วรปัญโญ เจ้าอาวาสวัดห้วยอ้อ ท่านตี้ 12 ค่ะ พระเทียนวิทย์ ฐานปัญโญ รักษาการเจ้าอาวาสวัดมะคับตอง ท่านตี้ 13 พระครูใบฎีกาสิทธิโชค สิทธิโชโต เจ้าสำนักสงฆ์สันป่าฮักนะครับ อันนี้ตะวาเปิ้นบอกว่าเปิ้นไปกรุงเทพฯ ถ้าปิ๊กมาบ่ตันเนาะครับ ท่านตี้ 14 พระคำนวณ ธรรมรัตโนนะครับ วัดน้ำดิบ ท่านตี้ 15 พระทรงศักดิ์ปัญญาวชิโร วัดปากล้องนะครับ อันนี้ 15 รูปตี้จะมาทำพิธีทักษิณาตี้วัดเฮาคืนนี้นะครับ เพิ่มเติมผู้ที่ร่วมบริจาคนะครับ ท่าน ผอ. สุรเชษฐ์ อาจารย์กัญญาณัฐ คำสุวัฒน์ อุทิศให้ดาบตำรวจธเนศ ปาปวนนะครับ 200 บาทครับ ก็อนุโมทนาสาธุตวย สำหรับแม่แลงนี้นะครับ ก็ยังมีพิธีไหว้พระรับศีลแหมเน่อ แต่เจ๊าเฮาก็ฮับไปรอบเนาะ แม่แลงนี่ก็แหมพิธีนึ่งนะครับ เป๋นพิธีทักษิณา แต่เจ๊าเป๋นพิธีฟังธรรม พิธีทักษิณานี้ก็จะมีก๋านไหว้พระรับศีลนะครับ แล้วก็จะมีก๋านสวดมาติกา ทอดผ้าบังสุกุล พระสงฆ์ในพิธีทั้งหมดนะครับ ก็จะได้พิจารณาผ้า แล้วก็จะได้กล่าวคำถวายอย่างเนี้ยครับ ป้ออาจ๋ารย์เปิ้นก็เตรียมไว้ละ เฮาก็มากั๋นตามเวลา เพิ่มเติม ป้อศรีนวล แม่บัวเขียว ขันคำ อุทิศไปหาพระศักดิ์ชัย ขันคำ อุทิศไปหาป้อข่าย แม่หน่อ ขันคำ อุทิศไปหาป้ออุ๊ยติ๊บ ขันคำ ป้ออุ๊ยลืมสระอุ รวมกั๋น 150 อ๋อ ไปแบ่งกั๋นคน 50 บาท แบ่งหื้อเปิ้นเรียบร้อย สุมาเน่อ อู้เล่นกั๋นพ่องเนาะ เอาอันตี้ผ่านไปแล้วขีดกากบาทด้วย นั่งนี่บ่ม่วน ยุงนัก เดี๋ยวผมขอไปนั่งในศาลาได้วะ ยุงอย่าง โอ้โห นกมอกตั๋ว นกจอกน้อยเนี่ย ตังนอกข้าวต้มไถ่แล้ว แล้วก็หาด่ะ แม่ตาเซาะหาข้าวต้มเจ๊าแล้วล่ะ ครับ ต๋อนนี้ก็ 6 โมงเกิ่งแล้วเน่อ ครับ ป้อแม่ปี้น้อง ผมว่าเสียงนี้มันบ่ดังเถิงบ้านเนาะ ครับ แต่ว่าก็ดูแต่เจ๊าเฮาก็อู้กั๋นในตี้วัดแล้ว แต่เสียงตี้อยู่ในบริเวณวัดนี่ฟังแล้วม่วน เครื่องก็ม่วน ทุ้มเสียงดี ลักเมาเสียงตั๋วเก่าเมีย ตุ๊ปี้เอมครับ เปิดเพลงเบาๆ เด้อครับ หมดเฝ้าละ ตุ๊ลุงยองก็ไปนั่งในปู้นละ ไปอยู่ห้องแอร์ละ วาสาหน้าถ้าอันได้งบมาจะใส่แอร์ในวิหารน้อยนะ เอาไว้หื้อนายเจ เวลามาเฝ้าเครื่องมันจะได้อยู่ห้องแอร์เนาะเจเนาะ หนึ่ง สอง แต่ต๋อนนี้วัดวา ครูบาอาจ๋ารย์พระสงฆ์พิธีในก๋านทำบุญสวดทักษิณาก็ได้มีเมตต๋าเดินตางมาพ่องแล้วเน่อ กราบไหว้สาในบารมีธรรมอาจ๋ารย์พระครูธีรกิจจาธิคุณ ท่านเจ้าอาวาสวัดปากล้อง พร้อมด้วยคณะศรัทธา ได้มีเมตต๋าเดินตางมาเถิงนะครับเน่อ ป้อน้อยป้อหนานเน่อ ถ้าหากว่าโหวัดโหวาครูบาอาจ๋ารย์ได้มาเถิงสถานตี้ถวายก๋านต้อนฮับ นำเปิ้นมาตี้ศาลากำ 15 รูป 15 ต๋น จะได้เป๋นองค์เมตต๋าสวดพุทธมนต์ มาติกาพิจารณาผ้าบังสุกุล ปี้น้องตี้เป๋นเจ้าภาพอยู่ตางบ้านตางจอง ก็รีบเร่งเร็วไวพ่องเน่อ เมินๆ ไหนมีเตื้อ ปี๋ไหนมีเตื้อเดียว จัดมาได้ 10 ปี๋ป๋ายแล้วเน่อ งานตั้งธรรมหลวงของวัดหนองผาขาว แต่เมื่อสมัยต้านพระครูปลัดทนงเปิ้นอยู่วัดเฮานี่แล้ว บ่าเดี่ยวนี้เปิ้นไปอยู่วัดโบสถ์น้ำดิบจ๋นได้เป๋นพระครูแล้วนะ ฉะนั้นก็คณะศรัทธาญาติโยมตี้อยู่ตางนอกตางป้างก็ดี ตางบ้านตางจอง เจ้าภาพก็ดีก็เจิญได้เน่อ โอ้ ต๋อนนี้ไหว้สาบารมีธรรมเน่อ ครูบาอาจ๋ารย์ได้มีเมตต๋าเดินตาง โอ้ ไหว้สานะครับเน่อ ต้านเจ้าพระอธิการแสวง สุจิตโต อันเป๋นเจ้าอาวาสสมภารเจ้าวัดรัตนารามเหล่าป่าก๋อย มาพร้อมกับคณะศรัทธาจัดหลาย ป้อหลวงนำทีมมาตวย ป้อหลวงแม็กเขาเนาะ เจิญเน่อ เข้าตางในศาลานะครับ ปี้น้องตี้อยู่ตางด้านนอกก็ดีเนาะ ต๋อนนี้โหวัดโหวา อี่แม่ก็มานั่งตางในก็ได้เน่อ ใก้กับพระรัตนตรัยแถมหน้อย โต๊ะเก้าอี้ขาวนั้นนี่นั่งได้เน่อ ตี้เปิ้นใส่เสื้อเก้าอี้นั่นนะ ใจ้ว่าเปิ้นใส่เสื้อเก้าอี้สีขาวแล้วนั่งบ่ได้ นั่งได้นะโยม นั่งเลยนะ เปิ้นจัดหื้อศรัทธาได้นั่งนั่นนะ อี่แม่ก็นึกว่าเปิ้นเอาไว้หื้อตุ๊เจ้านั่ง บ่ใจ้ อี่แม่ก็น่านั่งเน่อ ต๋อนนี้ก็ตางพระอธิการประสบโชควิสุทธิธารี ก็ก่ำลังปฏิสัมพันธ์ถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านพระครูองค์จะสรงน้ำอยู่ โอ้ ปี้น้องบ้านใก้บ้านไก๋ก็มากั๋นหลาย โดยเฉพาะก็ตางคณะพระสงฆ์เฮานี่ ได้สังฆสามัคคีเนาะ ในต๋ำบลน้ำดิบเฮานี่ได้จ้วยกั๋น แล้วก็โดยเฉพาะก็ปี้น้องบ้านหนองผาขาวเฮาเนี่ยเนาะ แต่ตี้มากั๋นล้นหลามนะ วันพูกนี้ยิ่งจะนักกว่านี้นะ เพราะว่าวันพูกนี้เฮาจะสืบจะต๋าตวย เป๋นวันพระวันศีลตวย อาจ๋ารย์พระครูสถิตสารคุณนี่ เปิ้นก็ได้บำเพ็ญบารมีธรรม แป๋งวัดแป๋งวา ในอำเภอป่าซางนี่จะมีวิหารสองจั๊นก็ตี้เดียวเดียวก้า ต้านได้ไปได้แป๋ง 10 ปี๋ป๋ายกั๋นเนาะ วิหารนี่นะ โดดเด่นอยู่ข่วงแก้วอารามตังสามของวัดหนองผาขาว ถ้าสมัยบ่าเดี่ยวนี่จะมาไปมาแป๋ง 30 ล้านนี่อยู่ตังหลังนะโยมเนาะ หลังใหญ่สูงเด่นสง่าตวย ใจ๊วัสดุอุปกรณ์ก๋านก่อสร้างตี้มาตรฐาน ศาลาก็เลิกเฟ้นเอาเต๋มตี้ ถ้าบ่ดีบ่งามก็จ่ายก้ารางวัลไป เอามาใหม่แถม แต่อาจ๋ารย์พระครูสถิตสารคุณนี่ค่อนข้างตี้จะละเอียดเนาะ และก็ตรงต่อเวลาตวย แต่ไหว้สาบารมีธรรมเนาะ ครูบาอาจ๋ารย์ตี้ได้มีสมณะเมตต๋าเดินตางมานะครับ พระอธิการแสวง สุจิตโต ตุ๊ลุงแหวงนี่เปิ้นจิตอาสาเนาะ จิตอาสาแต๊ๆ โอ้ ติดต๋ามลามตวย ไหว้สาเนาะอาจ๋ารย์ครับ นิมนต์นะครับเนาะ ต้านพระครูวิโรจน์ชยาภรณ์ วัดโบสถ์น้ำดิบเน่อ อาจ๋ารย์พระครูก็มาพร้อมกับต้านพระอาจ๋ารย์ตุ๊ปี้ศิลป์เนาะ ตุ๊ปี้ศิลป์ ทักษิณเน่อ ฐานวุฒโธนะ วัดโบสถ์น้ำดิบเหมือนกั๋น อันนี้ฮู้สึกว่าเป๋นเลขาแล้วเนาะ เลขา จต. นิมนต์นะครับเน่อ นี่ต้านพระอาจ๋ารย์พระครูวิโรจน์ชยาภรณ์นี่เปิ้นเป๋นพระนักเทศน์ งานเข้ากรรมก้าตี้ไหนก้า ถ้าว่าเป๋นงานจ้วยก็จะไปจ้วยเตสน์ธรรม แล้วก็สร้างสีสันในงาน คนจะนักจะหลายตวย ไปหมดอะ หลายตี้หลายตาง แถวเมืองป๊าวเมืองฝางปู้นเน่อ ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋กับอาจ๋ารย์ต้านพระครูวิโรจน์ชยาภรณ์ วงศายะนะ ลูกหลานปี้น้องบ้านเฮาตวย ต๋อนนี้ตังในนั้นก็ก่ำลังเคลียร์พื้นตี้เนาะ จัดแจงสถานตี้รองฮับครูบาอาจ๋ารย์ 15 รูปตวยกั๋น ตี้จะได้เป๋นสงฆ์เมตต๋าในวันนี้เนาะ ต้าน อบต. นะ 15 เนาะ 17 รูปตวยกั๋น นี่ต้าน อบต. บุญมี ทองเพ็ญ นักสู้แห่งลุ่มแม่น้ำปิง เป๋นโฆษกตวย ก่ำลังมาได้ยินเสียงอู้เสียงจ๋าตะกี้เน่อ โต้เน็ตเน่อ อันนี้นะ สมควรตี้จะได้ส่งเสริมเน่อ เสียงดังฟังชัดตวย ก็มาแย้มว่า เอ๊ะ เสียงคุ้นๆ น่ะ เป๋นว่าอาจ๋ารย์ป๋อมแป๋ม อันนี้เป๋นโชเฟอร์สารถีตวย ขับรถหื้อต้านพระครูเฮาตวยนี่ โชเฟอร์สารถี นิมนต์นะครับ ครูบาอาจ๋ารย์ได้มาเน่อ ถวายก๋านต้อนฮับครูบาอาจ๋ารย์นะครับ ศรัทธาวันพรุ่งนี้ก็ตื่นเจ๊าหน้อยเนาะ เฮามาฟังเตสน์ฟังธรรมตั้งแต่กัณฑ์แรกเป๋นต้นไป ตี 5 เน่อ 4 โมงเกิ่งนี่เปิ้นจะเปิดสถานีแล้ว แล้วก็ทุกท่านตี้เป๋นแฟนรายก๋าน รายก๋านสารธรรม หรือว่าสัพเพเหระของอาตมาภาพ ก็ยกยอดไปวันเสาร์ปู้นเน่อ เพราะว่าเปิ้นถ่ายทอดอยู่ ตี 3 เถิง 5 โมงนี่นะ จะยกยอดไปวันเสาร์ปู้น เพราะว่าช่วงนี้มีงานบุญหลายตี้ เปิ้นก็จะถ่ายทอด โดยวันพรุ่งนี้ก็เปิ้นจะถ่ายทอดภาคสนามของวัดหนองผาขาวตวย ก็ แต่ทีมงานวัดฝายหิน เปิ้นนำทีม โอ้ สมพรมิวสิก เจริญพรเนาะ มาแล้ว นำทีมโดยตังอาจ๋ารย์หนุ่มนะ ตุ๊ปี้หนุ่ม แล้วก็ตังตุ๊ปี้ตะวัน แล้วก็ปี้หนานทินเขา ก็ได้เอามาจ้วยก๋านจ้วยงาน จ้วยก๋านจ้วยงานในก๋านถ่ายทอดเสียง ถ่ายทอดเสียงทั้งภาพทั้งเสียงหื้อปี้น้องได้ฟังกั๋น แล้วก็ทีมงานของ PS Sound โดยท่านรองทรงศักดิ์ ปัญญาวชิโร ก็เอาเครื่องเสียงมาจ้วยตวย ในฐานะตี้เป๋นลูกศิษย์ลูกหาของอาจ๋ารย์พระครูสถิตสารคุณ เป๋นกรรมวาจาจารย์ของท่านตวย ไหว้สาบารมีธรรมอาจ๋ารย์พระครูวรวัฒน์พิสาร ตุ๊ปี้เฮาเน่อ เจ้าอาวาสวัดวังกู่ ได้มีสมณะเมตต๋าเดินตางมาเถิงกราบไหว้สาครับผม วัดวังกู่เนาะ ซึ่งก็ตางท่านพระครูเปิ้นก่ำลังจะสร้าง จะได้สร้างอันกุฏิเน่อ กุฏิไม้สักมันปวกเฮ้ย อาจ๋ารย์พระครูรื้อแล้วจะแป๋งกุฏิใหม่ ก็ก่ำลังจะกึ๊ดสร้างทั้งแป๋งวางศิลาฤกษ์กั๋นต่อไป เจริญพรต้อนฮับป้อกำนันสันติสุข ชัยวงศ์ตวยนะครับเน่อ นะ เข้าตังใน อดีตป้อกำนันตำบลน้ำดิบ ตะกี้ขอบคุณตางท่านผู้จ้วยตวยเน่อ ไปฮับตุ๊ลุงเถิงบนดอย ได้ฮับตุ๊ลุงจากบนดอยน้อยมา วันนี้ก็นอนกับเจเจเนี่ย นี่ นอนกับทีมงานของตุ๊ปี้หนุ่มเขาเนี่ย และวันพูกวันศีลนี่กา วันศีลวันพระนี่กาจะได้ดี ไหว้สานะครับเน้อ ต๋อนนี้ครูบาอาจ๋ารย์ได้มีเมตต๋าเดินตางมาเนาะ อาจ๋ารย์ ต้านอาจ๋ารย์ชัย หรือว่าต้าน สบต. บุญมี ทองเพ็ญ ถ้ามีหยังจะแท็กก็แท็กมาเน้อ ตังในศาลานะ โอ้ ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบลน้ำดิบเน้อ วัดดงนิมิตรน้ำดิบน้อย ได้มีเมตต๋าเดินตางมาเถิง กราบไหว้สาครับผม แต่วันนี้ได้รับความอนุเคราะห์จากช่างภาพตุ้ม ตุ้มโฟโต้ ไอ้ตุ้มโฟโต้นี่ถ่ายทำประจ๋ำคลื่นสีขาว ถ่ายทุกช็อต ถ่ายทุกหัววัด ถ่ายทุกต๋นทุกคนเลยเนอะ นะ ตุ้มวิดีโอนะ นิมนต์เลยนะครับเน้อ ศรัทธาญาติโยมตางก๋องอำนวยก๋าน ใผจะร่วมทำบุญก็เจิญกั๋นได้เนอะ ฮ่วมกิ๋นฮ่วมตาน จะปักยอดปักต้น ปักทักษิณานุปทาน จะทำบุญถวายตาน ไปหาบรรพชนบรรพบุรุษนะ ก็เจิญได้ ก๋านงานมีเนาะ ก็ได้จ้วยกั๋นตึงไปในตึงไปนอก ขอบคุณตางองค์การบริหารส่วนตำบลน้ำดิบตวยเน้อ โดยมีต้านนายกมงคล หมื่นอภัย ได้สนับสนุนงบประมาณ ร่วมกับงานตั้งธรรมหลวงตวยนะครับ แล้วก็ชมรมกำนันผู้ใหญ่บ้านตำบลน้ำดิบ ตลอดเถิงคณะชมรมผู้สูงอายุ ป้อน้อยป้อหนาน ป้อจ๋ารย์ล่ำวัด ได้หื้อความร่วมไม้ร่วมมืองานตั้งธรรมหลวงกั๋นเป๋นอย่างดีเน้อ วันพูกนี้มาสืบจะต๋าเน้อ ศรัทธา สืบจะต๋าตวยกั๋น ฟังเตสน์ โอ้ วันพูกนี้ชุมนุมพระนักเทศน์ มาตึงละปูนเจียงใหม่ แผวปู๊นนะ แผวลำปาง แผวปู๊น ลำปาง โดยต้านพระมหาสมชาติ เดินทางมายังบ่เถิงเตื้อ อยู่ในระหว่างก๋านเดินทางนะฮะ ต้านพระอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิตนะ แล้วก็ตังตุ๊ลุงดอยตวยเน้อ เวียงป่าเป้า วัดพระธาตุม่อนจอมผอ เปิ้นจะเอาข้าวจี่มาตวยว่ะ ก็เลยต่อรองเอาข้าวหนุกงาเอาดีก้าไอ้น่ะ ต้านพระครูปฏิภาณธรรมทินนะ เปิ้นจะเอาปฏิทินมาตวยเน้อ ใผใค่หันพระนักจัดรายก๋านทุกรูป เปิ้นถ่ายไว้หั้นหมด มีแผวคาถาปู๊น ใผใค่ได้ก็มาเอาเน้อวันพูก ต๋อนนี้จะโอนไมค์ไปตี้ อบต. บุญมี ทองเพ็ญนะฮะ เจริญพร ต้านเอาตางในกำเนาะ ตุ๊ลุงอยู่ตางใน ตางนอกนี่บ่หันนะ ต้านเอาเต๋มตี้เลยเจ้า ครับ ขอกราบนมัสการท่านพระคุณเจ้านะครับ ท่านพระสงฆ์องค์เจ้าทุกรูปทุกองค์นะครับ ศรัทธาวัดบ้านเฮาเนอะ เข้ามานั่งตังในได้นะครับ เพราะว่าตี้เฮาได้จัดไว้หื้อตังบรรดาพ่อแม่พี่น้องเฮาได้นั่งกั๋นตังในนี้ นักปอสมควรเนาะ บ่ต้องเกรงใจนะครับ เข้ามานั่งตังนั้น นั่งตังทิศตะวันออกนี่ก็ได้นะครับ เพราะว่าวันนี้เฮายังบ่ได้ใจ๊เตื้อนะครับ สามารถนั่งได้นะครับ ถ้าบ่เข้ามานี่ ได้น้อยเหลือเปิ้นเนอะ จะได้น้อยเหลือเปิ้นนะครับ เจิญนะครับ ถ้ามันหนาวก็ปิดพัดลมได้นะครับ ถ้ามันฮ้อนเปิด เนาะ เนาะตุ๊โจเนาะ ตุ๊โจก็งอกหัวว่า เออ ว่ะ คงจะต้องรอเวลาแหมสักกำนะครับ ต๋อนนี้เวลา 6 โมง 50 นาทีนะครับ พิธีก๋านเฮายังบ่เริ่มนะครับ สำหรับป้อแม่ปี้น้องเฮาตี้มาเถิงแล้วนะครับ ใผตี้ยังบ่ได้ปักต้นปักก๋อก็ดี ต้นสืบจะต๋ากา ต้นปี๋เกิดก็ดีนะครับ ก็สามารถร่วมทำบุญได้นะครับ สำหรับตี้ป้อครูชัยได้ประกาศไปแล้วนั้น ตี้ป้อแม่ปี้น้องเฮาตี้ได้ฮับสังฆทานค่ำคืนนี้นะครับ ก็เจิญนะครับ เข้ามานั่งตังในนะครับ สาเหตุตี้ผมต้องบอกว่าเข้ามานั่งตังในนั้น ก็เพราะว่ามันจะสะดวกนะครับ กับก๋านตี้เฮาจะได้อ่านจื้อเสียงเรียงนาม เพื่อจะได้เข้ามาประเคนพระสงฆ์องค์เจ้านะครับ ถ้ามันอยู่ตังนอก คนนึ่งเข้าคนนึ่งออกเนาะ มันก็ดูแล้วก็จะบ่สะดวกนะครับ ถ้าอย่างใดแล้วก็ขอเจิญเข้ามา เข้าอยู่ตังในนะครับ อย่างกว้างปะเลอะปะเตอนะครับ ถ้าสำหรับวันพูกแถมนะครับ วันพูกก็จะเริ่มตั้งแต่เวลาก็ 5 โมงเมื่อเจ๊านะครับ เพราะว่าปกติแล้วบ่าเดี่ยวนี้ 5 โมงเมื่อเจ๊านี้ยังหนาวอยู่เนาะ ยังมืดอยู่นะครับ ถ้าอย่างใดแล้วก็ตั้งเวลาไว้เนาะ ตั้งเวลาปลุกเวลาไว้ว่า 5 โมงเป๊งเป๊ง เอาสัก 4 โมงป๋ายเนาะ ถ้า 5 โมงแล้วล้ำไปก็มาก็จะบ่ใค่ตันแหมเนาะ เนาะ เอาสัก 4 โมงป๋าย แล้วมากิ๋นเอาข้าวต้มเพ เพราะว่าตางคณะศรัทธาเฮาเปิ้นก็ได้เตรียมไว้สัพพะอันปันยังตี้ว่าจะมาบริการกับบรรดาป้อแม่ปี้น้องเฮาครับ สำหรับป้อแม่ปี้น้องเฮาตี้ยังบ่ได้กิ๋นข้าวแลงเตื้อนะครับ อดใจ๋แหมสักกำ ป้อหลวงเบสว่าเจ๊าอยู่ บ่าเลี้ยงเตื้อวะ รอบ่อข้าวหลามสุกแหมสักน้อยก่อน เพราะว่าตะกี้มันเผาตังก้น เหลือตังหน้ามันยังบ่สุกแต๊เตื้อนะครับ เอาวันนี้ป้อหลวงไปคุมป้อครัวแม่ครัวอยู่ตังนอกปู๊น บางคนบางท่านอาจจะบ่หันว่า เออ ป้อหลวงไปอยู่ตังใดเหียอี้นะ ก็ต้องบอกประกาศเอิ้นเจิญจวนบอกเปิ้นว่า ป้อหลวงไปทำหน้าตี้อยู่ตังนอกนะครับ ก็บ่เป๋นหยัง ก็หมู่เฮานี่ก็ทำกั๋นได้ ก็ทำกั๋นไปนะครับ บ่ต้องกองหากั๋นนะครับ จาติว่าเป๋นน้ำ ก็ลังว่าบ่หลอนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา ถ้าหากบ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ ถ้าบ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั่งผมาทดูแควน ขอถวายความเคารพนบน้อม เป๋นติรัตนปู๋จา แก่พระแก้วเจ้าตังสาม อันมีองค์สรีสัมมาสัมพุทธเจ้า เป๋นเก๊าเป๋นประธาน ถวายความเคารพหลวงพ่อท่านพระครูสถิตสารคุณ หลวงพ่อที่ปรึกษาเจ้าคณะตำบลน้ำดิบ หลวงพ่อต้านเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบลน้ำดิบ ครูบาอาจ๋ารย์ คณะพระสังฆาธิการตำบลน้ำดิบ เฮาทุกๆ รูป ในค่ำคืนนี้ศรัทธาญาติโยม เฮาต้านตังหลายก็ถือว่าเป๋นค่ำคืนแรก ตี้เฮาได้จัดก๋านจัดงาน สืบสานมรดกตางวัฒนธรรม ตางภูมิปัญญาของล้านนาของเฮา ก็คือก๋านตั้งธรรมหลวง และก๋านสืบโหราจาต๋าหลวง โดยในค่ำคืนนี้นั้นก็จะมีก๋านประกอบพิธีทักษิณานุปทานกิจ เพื่อตี้จะน้อมอุทิศถวายครูบาอาจ๋ารย์ มหาเถระ สังฆะผู้เป๋นอดีตสมภารเจ้าวัด ผู้เป๋นองค์ในก๋านดูแลก่อตั้งก่อสร้างห้างแป๋งของวัดหนองผาขาวของเฮา รวมไปเถิงในก๋านอุทิศบุญกุศล ไปหาญาติกา ไปหาคนเฒ่าคนแก่ ไปหาเจ้าปี้นายน้องบ้านเฮาตี้ได้มรณาต๋ายไป โดยในค่ำคืนนี้นั้นได้อาราธนาครูบาอาจ๋ารย์ ในตำบลน้ำดิบเฮามาเป๋นสงฆ์รับทักษิณานุปทาน ในก๋านนี้ก็ได้ตั้งรูปเหมือน ได้ตั้งรูปภาพของครูบาอาจ๋ารย์ไว้ ศรัทธาญาติโยม บางคนบางท่านเฮาก็อาจจะยังบ่คุ้นยังบ่เคย แต่หลายๆ คนนี่หันรูปภาพครูบาอาจ๋ารย์ก็ปอจะจ๋ำได้ว่าต๋นใดเป๋นใผ ต๋นใดจื้ออะหยัง อย่างอี้เป๋นต้น หลวงป้อต้านพระครูสถิตสารคุณต้านก็ได้เมตต๋า ได้เขียนรายนามของครูบาอาจ๋ารย์ตี้จะประกอบทักษิณานุปทานกิจ อุทิศถวายไปหาก็มีนึ่ง ครูบาจันตา จันทโชโต อันนี้อดีตเจ้าอาวาสวัดหนองผาขาว สอง หลวงปู่ต้านพระครูวรวุฒิ วรวุฒิคุณ หรือว่าหลวงปู่ครูบาอินทร์ อินโท วัดฝาหลั่ง และสาม พระเดชพระคุณ ท่านเจ้าคุณพระบรมมงคล หรือว่าหลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง และก็สี่ พระอาจารย์สุวรรณ ติฆวีโร อดีตเจ้าอาวาสวัดหนองผาขาว ห้า พระอาจารย์เทวิน จันทโชโต อดีตเจ้าอาวาสวัดพระเกิด อำเภอจอมตอง แล้วก็มีครูบาอาจ๋ารย์ กู้ต๋นกู้องค์ตี้ได้เป๋นตี้เคารพนับถือของหลวงป้อต้านพระครูสถิตสารคุณ อันได้มรณาไป รวมไปเถิงตังคนเฒ่าคนแก่ญาติปี้น้อง ป้อแม่ปู่ป้า ป้ออุ๊ยแม่หม่อน ตี้ได้เกยอุปถัมภ์อุปัฏฐากของวัดหนองผาขาวเฮานี่กู้คู่กู้คน บางคนเฮาก็ไปหันใส่ฮูปก็ว่า เออ มากึ๊ดเติงหาในสมัยก่อนเก่า ตี้เกยได้ฮ่วมกิ๋นฮ่วมตาน อันนี้ก็ได้มาอุทิศบุญกุศลหื้อเขาเจ้าตังหลายได้ฮับ ก่อนตี้เฮาจะได้กิ๋นใหญ่ตานหลวง ตั้งธรรมหลวง ในวันพรุ่งนี้ก็จะเริ่มกั๋นตั้งแต่เจ๊าเน่อ ศรัทธาญาติโยม เริ่มกั๋นตั้งแต่เจ๊าในเวลาตี 5 เปิ้นก็จะเตสน์กั๋นทศปรแล้ว ดังนั้นปิ๊กไปเฮาก็ได้พักผ่อนกั๋นเจ๊าๆ วันพรุ่งนี้ก็มาฟังน้ำฟังธรรมกั๋น เนี่ย มาฟังน้ำฟังธรรมในก๋านตั้งธรรมหลวง แล้วก็ในเวลา 9 โมงเกิ่ง อันนี้โดยประมาณนะ ก็จะมีพิธีสืบจะต๋าหลวง โดยอาราธนาตังครูบาอาจ๋ารย์พระเจ้าพระสงฆ์จ๋ำนวน 60 รูปด้วยกั๋น ตี้จะได้มา เจริญพระพุทธมนต์ สืบโหราจาตาหลวงในวันพรุ่งนี้ ดังนั้นอย่างตี้ว่าเน่อ ต้านใดลูกเต้าเหล่าหลานอยู่ต่างบ้านต่างจอง อยู่ต่างประเทศ ใค่หื้อเขาได้สืบโหราจาตาหลวง เฮาก็เขียนจื้อ เขียนนามสกุล วันเดือนปี๋เกิดของเขาเอามาจุกั๋นเนาะ ตี้ก๋องอำนวยก๋าน เมื่อเถิงเวลาตังป้อครูชัยเปิ้นก็จะได้เอารายจื้อตังหมดตังมวล เอาไปไว้ในโขงจาตาหลวง แล้วก็จะเอาด้ายสายสิญจน์หย่อนลงในหั้น เมื่อครูบาอาจ๋ารย์เปิ้นได้ตั้งเก๊านะโมแล้ว ก็เฮาก็ได้บอกหื้อลูกหื้อเต้าว่าเปิ้นสืบเปิ้นสวดกั๋นแล้วเน่อ หื้อเขาได้อนุโมทนาสืบโหราจาตาฮ่วมกับปี้น้องศรัทธาบ้านเฮาเนาะ อันนี้ถ้าหากว่าอย่างใดแล้ววันพรุ่งนี้ก็เขียนลูกบ้านเน่อ เอาลูกบ้านใผบ้านมันมาเน่อ มาเถิงก็ยื่นหื้อป้อครูชัยเลยเน่อ บ่ต้องมาเขียนตี้นี่นะ มันจะเมิน เนี่ย เดี๋ยววันเดือนปี๋เกิดเคลื่อนนะ ป้อครูชัยซ้ำหูบ่ค่อยดีเหียช่วงเนี้ย กิ๋นแก๋งบ่าฟักนักก็หูบ่ค่อยดี ดีนี่กิ๋นแก๋งมะเขือมื่นแอ้มอย่างแควนหน่อย เตียวหม้อหน่อย ต๋อนเข้าไปเตียวกุกะกุกะ ออกมาเตียวลึดลึดลึด แปลว่ากิ๋นมะเขือมื่นว่ะ วันพูกนี้ก็มีแหมหลายอยู่เน่อ โฮงทานก็มีนักก็มีหลาย ต๋อนนี้ก่ำลังเช็คตุ๊เจ้าเนาะ ในต๋ำบลเฮา ก็รอสักกำ ศรัทธาญาติโยม เตสน์ไปกี่ผูกแล้วป้อครู ครบแล้วกา ถ้าครบก็ใจ๋เย็นๆ เนี่ย ข้าวก่ำลังเป๋นสารอยู่ ตี้เปิ้นจะต้มหั้นนะ ตะกี้ก๋ายมาหั้นข้าวยังอยู่ในถุงอยู่เนาะ เฮาก็ใจ๋เย็นๆ เย็นไว้อุ่นเน่อ เฮาแต่งมาก็ไป 10 วันนะ นั่งผ่อนั่งกอย วันนี้ยังแควนหน่อย คนหลาย ยุงดูต้างกระจายตั๋วเนาะ ครบหั้นคนนี้ตวง ครบคนนี้ตวงนะ วันก่อนมาจัดนี่อยู่กั๋นหน้อยเดียว ยุงปุ้งเข้าใส่นี่จ๋นลุกเจ๊ามาเตียวบ่ได้นะ ไปจ๋ำหมดอะ ยุงมันตั๋วใหญ่ล้ำ ได้ฝากต้านรองเน่อ เอามาพ่นหื้อกั๋น ช่วงนี้ก็ไข้เลือดออกนะ ต๋อนนี้ก็อู้แตนปี้น้อง อสม. เน่อ ไข้เลือดออกเนาะ น้องสาวของกุ้งสุธิราชอะ ยังบ่ฮู้สึกตั๋วเน่อนะ กับไข้เลือดออกเนี่ย น้องสาวกุ้งสุธิราช วงศ์เทวันนะ ฉะนั้นใผเป๋นบ่สบาย อันนี้ก็จะไปลาสาเน่อ อันนั้นก็ว่าเจ็บต๊องบ่ดายเอง ก็เลยบ่ได้ฮักษา ปรากฏว่าเอาเข้าเข้าเป๋นเมาเก๊าเมาหัว เป๋นอัวอัวฮากฮาก ไปหาหมอ หมอเปิ้นก็หื้อกิ๋นยานอนอาก๋าน กั๋นนี้ก็บ่ฟื้นแล้ว ตะฮอดบ่าเดี่ยวยังบ่ฟื้นเตื้อบ่ลอ ดังนั้นจะไปลืมเน่อ ยุงนี่มันเป๋นสัตว์ตั๋วน้อยนะ แต่ว่าปิ๊ษมันร้ายแรง ฉะนั้นเฮาก็ต้านตังหลาย ถ้าหากว่าบ่าต้านต๋อนนี้ถ้านั่งไก๋หน้อย เฮาก็เบาะแบะจะมาเต๊อะเนาะ ถ้านั่งใก้หลวงพ่อก็จะไปตบเนาะ เป่าเอา ใผนั่งใก้หลวงพ่อก็เป่าเอา ยุงนี่นะ จะไปตบ ถ้านั่งเต็นท์ยังมีปัญหาเหรอ อันนี้ก็ฮักษาสุขภาพกั๋นตวย แล้ววันพรุ่งนี้ ถ้าต้านมาจะสืบจะต๋านี้ เวลานั่งนี่ผ่อด้ายสายสิญจน์ตวยเนาะ เวลานั่งนี่ดูด้ายสายสิญจน์ตวยเนาะ ถ้าหากว่าตี้นั่งเฮาบ่มีด้ายสายสิญจน์ ก็เอาลูกบ้านมาหย่อนคนเดียวฮะ ดูต่าง เอาหย่อนมาเป๋นม้วนก็ได้ สืบจะต๋าแล้วบ่ ปิ๊กไปบ้านแล้วก็เอาไปแวดบ้านแวดเฮือนได้เนาะ อันนี้ก็ถือว่าก็เป๋นสิริเป๋นมงคลเหมือนกั๋นเน่อ ศรัทธาญาติโยม ต๋อนนี้ก็นิมนต์ตานหัววัดกั๋นเน่อ ใจ๋เย็นๆ เปิ้นฮ้องว่าของเฮานี่ต๋ำฮาดีหรอก ถ้าเป๋นบอกไฟดอกก็จี๊ใส่นวลแล้วนั่งรอ 5 นาที ตี้เป๋นม้วนน่ะ เป๋นม้วนตี้ถวาย เอามาวางตวย อ๋อ เป๋นม้วนตวยกั๋นครับ ม้วนเอามอบหื้อโยมกั๋นครับ อ๋อ นะครับ อ๋อ เดี๋ยวก็แจกเนาะ ขออย่างเดียวจะไปเตะสายไมค์เด้อ ฮักเหลือแก้วเหลือแสงก่อน แม่จะปุดตื่นทำไม ขนาดเขาดึงสายไมค์ เขายังยื้อปากตวย มันใจ้ มันได้นะ ตังขวาก็ป้อครูชัยอะ ตังซ้ายก็ตุ๊ลุงชัยวัฒน์ เข้า หมู่นี้หม้อ ตุ๊ปีหนึ่งก็อัน เดี๋ยวเปิ้นจะแจกปฏิทินเนาะ สำหรับเจ้าภาพ สำหรับเจ้าภาพก็จะทำพิธีแจก โดยป้อครูชัยทองขัน งานนี้ก็เมายาก๋านเนาะ บ่ได้ตัดผมสีสักกำ อันนี้บ่ได้ลองทรงสักกำ เป๋นหยังอะ คนตาขึ้นดอยหะมะ แล้วจะหื้อแม่นุ้ยตัด แต่ว่าซ้ายกับขวามันขึ้นบ่เต้ากั๋นหะมะ เปิ้นมาแยงแว่นนะ ขวาขึ้นนักเหลือวะ กว่าจะไว้ทรงอย่างอี้นะ ป้อครูเนาะ เป๋นหยังอะ อดเอาใหญ่ละ ต๋อนนี้เรียบร้อยนะครับเนาะ นิมนต์ครูบาอาจ๋ารย์ได้ประจ๋ำแต้นอาสน์นะครับเนาะ ขึ้นเลยเถอะ มัน หย่อนแข้งก็ได้เนาะ ตุ๊ปี้วันเนาะ ตุ๊ปี้วันเนี่ยเปิ้นเล่นกายกรรม เขาเลิกคันได อันนี้เล่นกายกรรม นั่งหย่อนแข้งก็ได้ ตุ๊ปี้วันนั่งหย่อนแข้งเอา เนี่ย อยู่ไหนจะไปกิ๋นนัก หุ่นดีอย่างตุ๊หนุ่มนี่กะ ฮะ ไปอยากได้โลละ โลนี่เปิ้นแซงแน่ไปละ ครูชัยว่าเนาะ บ่เกี่ยวกับตุ๊ปี้เนาะ หัวเอาตั๋วรอดไว้ก่อน ครับ ต๋อนนี้ก็ได้เวลาตี้เฮาจะได้ประกอบพิธีทักษิณานุปทานกิจในค่ำคืนนี้ น้อมถวายครูบาอาจ๋ารย์ พระมหาเถระตี้เคารพนับถือ อันได้มรณาต๋ายไป แล้วก็จะได้อุทิศกับยังปิยชน บุพการีชน ฆราวาสญาติธรรมเฮาตี้ได้อุปถัมภ์อุปถากวัดหนองผาขาว ตี้ได้เถิงแก่กรรมลงไป ในโอกาสนี้ก็เจริญปอนเจิญ ต้าน ผอ. สุรเชษฐ์ คำสุวัฒน์ ต้านรองนายกองค์การบริหารส่วนตำบลน้ำดิบ ได้จุดธูปเทียนบูชาพระรัตนตรัยเป๋นเบื้องต้น ขอเจริญปอน เจริญปอนเจิญ ป้อครูสุนันท์ ทิพวรรณ ได้ประเคนขันสมาทานเบญจศีล แก่ประธานสงฆ์ ขอเจริญปอนเจิญป้อครู และกราบอาราธนาหลวงพ่อพระครูสถิตสรคุณ หลวงพ่อเจ้าอาวาสวัดหนองผาขาว ที่ปรึกษาเจ้าคณะตำบลน้ำดิบ ได้เข้าจุดธูปเทียนเครื่องทองน้อย เพื่อประกอบพิธีทักษิณาต่อหน้ารูปครูบาอาจ๋ารย์ ขอกราบอาราธนาครับ ปิดพัดลมก่อนก็ได้เนอะ โจ ปิดพัดลมตี้เสา ต่อไป ป้ออาจ๋ารย์ อ๋อ ไม่ลอยนะ ศรัทธาเฮาต้านตังหลายจะได้กราบพระรัตนตรัย และพระอาจ๋ารย์จะได้นำกล่าวกำปู๋จาพระรัตนตรัย และสมาทานเบญจศีลเป๋นลำดับไป ทุกท่านได้ตั้งใจ๋นะครับเน่อ กราบ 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 เจิญป้ออาจ๋ารย์ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัส สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 โอกาสะ ข้าแด่สัมปะยึงเครื่องครัวตานนะ อันผู้ข้าตังหลายได้จัดก๋านแต่งพร้อม ได้ยกยื่นน้อมแนะนำมาเพื่อถวายแด่พระติรัตนะแก้วเจ้า ปัทมาแรกแต่เก๊าเฮาตังหลายได้ขงขวายเซาะพับก้อยรอดหลายหนนะ โดยก๋ายต๋นพร้อมพรัง ลางเตื้อได้เหยียบย่ำข้ามก๋ายวัตถุตานตังหลาย โดยประมาทสติพลั้งพลาดหลงไหล กั๋วเกิดเป๋นภัยโต้ษหลาย ติดแปดปายสันดาน และกั๋วของตานบ่สะอาด ผู้ข้าขออภิวาทวันตา ขอขมาโตสาโลดโต้ษ โดยแต่โสดตังปวง บ่หื้อเป๋นดังดวงผ่องพลอย ยามายามผู้ข้าน้อยดาตาน ได้เอิ้นจาขานโดยกำปาก อันเป๋นกำหากโดยวาจี สาธุ ผู้ข้าก็กราบวันตี หื้อหายหนีเสียจากตังหลาย ขอหื้อโต้ษขดคายหายไป ขอหื้อวัตถุตานใหม่ของเฮาเจ้าข้า ตุ๊กทั่วหน้าบริสุทธิ์ผ่องใส เปิ้งแต่พระรัตนตรัยแก้วเจ้า บ่หมองหม่นเศร้ากำเสียสลี บ่หื้อผิดเสียเจตนาดี สามสิ่งคือบุพพาคายิ่งยิ่งดีโดยเจตนา มุญจนายามดาตานตอด อัมปาราธาบ่หื้อขอดกิ๋นแหน่งใจ๋ สุคันโธทกะใสน้ำส้มป่อย มีเรียบร้อยแต่งดามา เพื่อคารวะก้มหน้าแก่ศรัทธาผู้ข้าตังหลาย ขออโหสิกรรมอย่าได้เป๋นนิวรณ์ธรรมกำกา หับตังจั๊นฟ้าและเนรปานนะ ในอนาคตกาลอันจักมาไปหน้าแก่ศรัทธาผู้ข้าตังหลาย จุผู้จุคนจุใหญ่น้อยจายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจา ปะมาเตนะวา อสัญจิจา ปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มหันติ วิชโย สัมโพธิมาคันสี อนันตัญญโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา พระเป๋นเจ้าเลิศดวงใด อันสถิตแล้วนั่งเหนือแต้นแก้วแตบไม้โพธิ์สลาย หมู่เจียรจากไปทุกข์ดาวมากมวลมี ถาลันเถิงแล้วพระปัญญาแก้ว จื้อสัพพัญญู ต๋นเป๋นครูแก่โลกยอดเย้ยญาณ ตัดกิเลสสันดานหมุดมอดเมียน หมู่แสนเสียนจากราคี ต๋นพญาปัญญาดีโยชน์ยิ่งกว้าง บ่อาจอ้างจักกัณนา ต๋นประเสริฐกว่าโลกโลกา อันว่าพระพุทธเจ้าต๋นพระเปจินามาน ผู้ข้านมัสก๋านไหว้จุวันมา ผู้ข้ายอพนมก่อนนะ กราบอาไหว้ยังแก้วนิสัย สามสิ่งเป๋นตี้ยิ่งกว่าสิ่ง พุทธัง ธัมมัง สังฆัง นิสัยเป๋นตี้ไหว้แห่งใจ๋จง ยอพนมกราบก้มไหว้จุวันยาม สุนันตุ ภวนตุ เตวา ราชา นาคา อินโท จะ ภุมมา ยามา กัปปะลา ธรณี จะ คุณตา สิริมา ภิธนา ปิตา มาตา บุพพาการา เทวานัง มาธุสิตา บุพพาราชา ตานัง วราตานัง เทเส ตัสมา ตุเม นิ อนุโมทมานา ภวนตุ เตวา สังคโย ฟังดูราฝูงพระเทพเจ้า พร้อมสู่ดาวเขตคงคาย พุทธังหน่อเมตตาไตร ต๋นเป๋นเจ้าปราบเหง้าโลกลือธรรม มีตังอินตาพรหมยมราช ต๋นรุ่งเรืองไร้ เจ้าจตุโลกบาล ขายอาจองคาร หน่อธรณีนุสนา ตังอำมาตย์หมู่สังสวรรค์ ในหนังสือ 30 สิ่ง ต๋นจงเอากั๋นมาเมียนมั่นหมายตาน ต๋ามบุญแจ้งเจตจับจอง มเหสักอารักษ์ผ่านเผ่าป้องผ่อง ผองหมู่นาคี มีตังกุมภัณฑ์อนันต์อเนก จุ่งมาฟังยังสุภาสาร อันผู้ข้าจักปาริจิตเตตานะ จุ่งมาหมายเอากั๋นต้านเยื่องนี้ พร้อมนำเอาว่าเมื่อยื่นน้อมยอถวายแด่พญาอินตา เพื่อนำเอาไปเตสนาไขอ่านหื้อนาบุญอันนี้สั้นเซ็งซา ในโรงธรรมศาลาเป๋นเก๊า ตลาดต่อเต้าเข้าสู่เวียงแก้วยอดนิรปาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ครับ ต่อไปได้ถวายเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยะภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยะภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ กัปปิยภัณฑ์ กับของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย มีบิดามารดาเป๋นต้นโดย สิ้นกาลนานเทอญ สาธุ นิมนต์สวด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุสลาธัมมา อกุสลาธัมมา ตาธัมมา สุขายะ เวทนายะ สัมปยุตตาธัมมา ทุกขายะ เวทนายะ สัมปยุตตา ทุกขมสุขายะ เวทนายะ สัมปยุตตาธัมมา วิปากาธัมมา วิปากธัมมา ธัมมา เนวะวิปากา นาวิปากาธัมมา ปาทินุปาทานิยาธัมมา อนุปาทินุปาทานิยาธัมมา อนุปาทินานุปาทานิยาธัมมา สังกิริตาสังกิริ มา สังกิริตาสังกิเลสิกาธัมมา สังกิริตาสังกิเลสิกาธัมมา สวิตกาสวิจาราธัมมา อวิตกาวิจารา มา วิตกาวิจาราธัมมา ปีติสหคตาธัมมา สุขสหคตาธัมมา อุเบกขาสหคตาธัมมา ทัสสะเนนะ ปะหัตถปา ยะปะหัตถปาธัมมา เนวะทัสสะเนนะ นะภาวะนายะปะหัตถปาธัมมา ทัสสะเนนะ ปะหัตถปาเหตุกา ภาวนายะปะหัตถปาเหตุกาธัมมา เนวะทัสสะเนนะ นะภาวนายะปะหัตถปาเหตุ ธัมมา อัจจยคามิโนธัมมา อปัจจยคามิโนธัมมา เนวัจจยคามิโน นะปัจจยคา ธัมมา เสขะธัมมา อเสขะธัมมา เนวะเสขะ นาเสขะธัมมา ปริตตาธัมมา มหคตา ปมาณาธัมมา ปริตตาลัมมนาธัมมา มหคตาลัมมนาธัมมา อัปปมาณาลัม ธัมมา นาธัมมา มัชฌิมาธัมมา ปณิตาธัมมา มิจฉัตตานิยตาธัมมา สัมมัตตานิยตา อนิยตาธัมมา มัคคารัมมนาธัมมา มัคคาเหตุกาธัมมา มัคคาธิปติโนธัมมา อุปันนาธัมมา ธัมมา อุปาทิโนธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปันนาธัมมา อตีตารัมมนา อนาคตารัมมนาธัมมา ปัจจุปันนารัมมนาธัมมา อัจฉตาธัมมา ปหิทธาธัมมา อัจฉตาปหิ ธัมมา อัจฉตารัมมนาธัมมา ปหิทธารัมมนาธัมมา อัจฉตาปหิทธารัม ธัมมา สนิทัสสนาสัมปติฆาธัมมา อนิทัสสนาสัมปติฆา อนิทัสสนาปฏิฆาธัมมา เหตุปัจจโย อารัมมณปัจจโย อธิปติ อนันตรปัจจโย สมานันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสปัจจโย ปุเรชาตปัจจโย ปัจฉาชาตปัจจโย อาเสวนปัจจโย กัมมปัจจโย วิปากปัจ อาหารปัจจโย อินทรียปัจจโย ฌานปัจจโย มัคคปัจจโย สัมปยุตตปัจจโย วิปปยุตตปัจ อัตถิปัจจโย นัตถิปัจจโย วิคตปัจจโย อวิคตปัจจโย ครับ ในลำดับต่อไป ก็จะได้เป๋นก๋านวางผ้าบังสุกุลตี้หน้ารูปครูบาอาจ๋ารย์ ท่านใดตี้ได้ยินรายชื่อแล้วก็ไปรับผ้าตี้หลวงพ่อท่านพระครูสถิตสารคุณ แล้วก็ได้วางบนผ้าภูสายโยงตี้ได้ดึงเอาไว้นะครับเนอะ เฮาก็จะจัดเป๋นชุด เป๋นชุด ชุดละหกท่านนะครับ ถ้าท่านได้ยินจื้อแล้วก็ ท่านก็ลุกไปรับผ้าแล้วก็วางได้เลยนะครับ แม่คำน้อย จันในนา ป้อศรีนวล แม่บัวเขียว ขันคำ ป้อแปง แม่แสง อุปนันท์ ท่านผู้ช่วยเชา นางแสงดาว วงศ์ตุ้ย พ่อประเวศ แม่ไข่มุก ปันตา แม่อุ๊ยจำปา สินธุใส ทีละชุดก่อนนะครับเนอะ จะได้มาแออัดกั๋นล้ำไปครับ นี่เป๋นชุดตี้นึ่งครับ ขอกราบอาราธนาพระสงฆ์จำนวนหกรูปครับ พิจารณาผ้าบังสุกุล ชุดตี้นึ่ง อาราธนาเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบลน้ำดิบ ท่านพระครูวรวัฒน์พิสาร เจ้าวัดวัดวังกู่ ท่านพระครูธีรกิจจาธิคุณ เจ้าวัดวัดปากล้อง พระชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย พระสงฆ์ศักดิ์ ปัญญาวชิโร วัดปากล้องครับ พระพสินฐานวุฒโธ ประธานพระ อสว อำเภอป่าซาง ชุดต่อไปนะครับ ได้เข้าวางผ้าบังสุกุล ครอบครัวทองขัน พ่อสมทิศ แม่จันหอม ชัยวงศ์ แม่จัน จันในนา ป้ออินทร แม่คำปัน กำเมืองเขียว ป้ออนันต์ แม่รัตดา หมู่คำ ป้อยอน แม่ศรีวรรณ วิชาเถิน หกท่านครับ รับผ้าตี้ตุ๊ลุงนะครับเนอะ แล้วก็ได้เอาวางครับ บ่ต้องนั่งเนอะ ก้มฮับเอา และได้อาราธนาครูบาอาจารย์หกรูปนะครับ พระอธิการประสบโชค วิสุทธิธารี พระอธิการวีรชัย อิทธิธารี พระอธิการบุญนัก วรปัญโญ พระอธิการ พระเทียนวิทย์ ฐานปัญโญ พระคำนวณ ธรรมรัตโน ครับ ท่านพระพสิน ธนวุฒโธ ครบก่อครับ หนึ่ง สอง สาม สี่ ห้า หก ได้ พอดีวันนี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาบางต๋นเปิ้นก็มีงานขาวดำยังวัดเนาะ แล้วก็บางต๋นก็ติดศาสนกิจ บางต๋นก็อยู่โฮงยา มีหลายอย่างเนาะตุ๊เจ้านะ ครับ ต่อไป ชุดต่อไปนะครับเน่อ แม่พันธิรา กันทะ พ่อมา เตจะสา พ่อคำ แม่เป็ง ใจพรหม พ่อคำปัน แม่เทียมตา มูลรัตน์ พ่อประพันธ์ แม่ธิติพร ตะศรี ครับ รอบนี้ห้าท่านนะครับ อาราธนาท่านเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบลน้ำดิบ ท่านพระครูวรวัฒน์พิสาร ท่านพระครูธีรกิจจาธิคุณ พระชัยวัฒน์ นาคเสโน และพระทรงศักดิ์ ปัญญาวชิโร สอง สาม สี่ ห้า ห้ารูป ห้าองค์ ห้าต๋นนะครับ อันนี้ครบแล้วนะครับเนอะ ทั้งหมดสามชุดนะครับ จำนวน 17 ท่าน ที่ได้รับเป็นเจ้าภาพในการทักษิณาในครั้งนี้ครับ ทำความเข้าใจกับเจ้าภาพในการทำบุญทักษิณานะครับเนอะ ตี้ตุ๊เจ้าพระสงฆ์นั้นเปิ้นจะมีปฏิทินแบบม้วนเนี่ยนะครับ ตี้เปิ้นม้วนเนี่ย เวลาท่านเข้าไปประเคนแล้ว ท่านก็รับปฏิทินแบบม้วนไปนะครับ ส่วนท่านใดตี้ประเคนก๋านพระพุทธพระธรรม เมื่อท่านประเคนก๋านพระพุทธพระธรรมแล้ว ท่านก็หยิบเอาปฏิทินมาตวยได้เลยเนอะ อันนี้ก็ทำความเข้าใจนี้เอาแจกนะครับเนอะ ครับ ลำดับต่อไปจะได้เข้าประเคนก๋านพระพุทธ เจริญปอนเจิญป้อแปงแม่แสง อุปนันท์ ก๋านพระธรรมผู้ช่วยชาวนางแสงดาว วงตุ้ย นี่ป้อแปงนี่นักเลงเก่า ดูท่าเตียวเนาะ โล่นหม้อ แล้วก็หยิบปฏิทินเลยเนอะ เอาละ แล้วก็หยิบปฏิทินเลย ต่อไปท่านก็ได้ยินรายชื่อ ท่านก็เข้าประเคนนะครับเนอะ แม่คำน้อย จันในนาครับ ประเคนพระสงฆ์รูปที่หนึ่ง เรียงตามลำดับเลยนะครับ แม่คำน้อย จันในนา ป้าศรีนวล แม่บัวเขียว ขันคำ พ่อประเวศ แม่ไข่มุก ปันตา แม่อุ๊ยจำปา สินธุใส ครอบครัวทองขัน พ่อสมทิศ แม่จันหอม ชัยวงศ์ แม่จัน จันในนา ป้ออินทร แม่กำปัน กำเมืองเขียว ป้ออนันต์ แม่รัตดา หมู่คำ ป้ายอน แม่ศรีวรรณ วิชาเถิน แม่พันธิรา กันทะ พ่อมา เตจสา ป้อคำ แม่เป็ง ใจพรหม ป้อคำปัน แม่เทียมตา มูลรัตน์ และพ่อประพันธ์ แม่ทิติพร ตะศรี มาประเคน สาธุ แล้วก็ฮับปฏิทิน นี่แลกของขวัญ ครับ เดี๋ยวท่านตี้เสร็จจากพระสงฆ์ตี้นี่แล้ว แหมสองท่านได้ไปประเคนตี้หลวงพ่อท่านพระครูสถิตสารคุณนะครับเด้อ ไอ้ปอมพรเด้อ นั่นนี่แหมต๋น เข้ามาตางในแหมต๋นเนาะ ตางหลัง เออ จะไปประเคนซ้ำเด้อ จะประเคนตี้หลวงพ่อ ได้ครบแล้วเนาะ ใผตี้ยังบ่ได้ประเคนมีก่อครับ เจ้าภาพ เจ้าภาพ รายจื้อตี้ใผยังบ่ได้ประเคนมีก่อครับ ใผบ่ได้ประเคน ประเคนตี้หลวงพ่อนะ พระครูเด้อ ประเคนตี้ตุ๊ลุง ถ้าบ่มีแล้วบ่ ถ้าบ่มีก็บ่เป๋นหยังแหละ ครับ ครับ เมื่อเรียบร้อยแล้วก็จะได้อาราธนาครูบาอาจ๋ารย์พระสงฆ์พิธีได้เมตต๋า หื้อปอนในก๋านทำบุญทักษิณาในครั้งนี้ ศรัทธาเฮาเตรียมน้ำหยาดนะครับเด้อ ขอนิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ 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 อิตังเทระ เดี๋ยว โย โหนตุ โน นิจจัง อิตัง สีลากัมมัง นิพพา นะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานัง ปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัมมัง กัตตัพพัง สัพเพหิ กะตัง ปุญญัง โน อะนุโม สุนันตุ ภุนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตาโร สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ สัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ เปตา จะ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัจฉริโย ปัสสยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะติโย สะมิชฌันตุ โว วันตาหลวง วันทามิ พุทธัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ ธัมมัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ สังฆัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ คารุปัชฌายาจาริเย สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ กัมมัฏฐานัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ อาราเม ปัทธะสีมัง สัพพะเมวะ โต สังฆะ มาทะเม ภันเต วันทามิ เจติยัง สัพพะฐาเน สุปะติฏฐิตา สะรีระธาตุโย มหาโพธิง สังฆารัง พุทธารูปัง สัทธา นะกะโลเก เทวาโลเก พรหมาโลเก จัมพูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธากุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพ สังปาทะเจติยัญจะ อะหัง วันทามิ สัพพะโส วันตาหน้อย วันทาเม ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ลาพระ หันทะถานิ มะยัง ภันเต คัจฉามะ พะหุกิจจา มะยัง พะหุกะระณียา ยัสสะ ทานิ ตุมเห กะลัง มัญญัตถา สาธุ ภันเต ก๋านประกอบพิธีทักษิณานุปทานกิจในค่ำคืนนี้ก็เป๋นตี้เรียบร้อย เนาะ อนุโมทนากับเจ้าภาพเจ้าศรัทธา อนุโมทนากับคณะศรัทธาทุกท่านตี้ได้มาฮ่วมกั๋นในวันนี้ อนุโมทนาเนาะ บ่ว่าจะเป๋นตังป้อหลวงเสมอ ยะถาทองเนาะ ป้อหลวงมงคล สาวบุญตันเนี่ย ตี้หันนี่นะ อนุโมทนาเนาะ ตังป้อครูสุนันท์เนาะ ตี้ได้มาฮ่วม ตังต้าน ผอ. สุรเชษฐ์ คำสุวัฒน์นี่ บ่ได้นะ แหมพูกตี๋ 5 ลุกเลยเนาะ ศรัทธาหนองผ้าขาวเฮา ถ้ามีหยังเลี้ยงคืนนี้ก็เลี้ยงได้เลยเนาะ ถ้าบ่มีก็แล้วปอย เดี๋ยวคณะทำงานเฮาเดี๋ยวจะจัดสถานตี้แหมกำอยู่เนาะ จะไปฟั่งปิ๊กกั๋นนะ คณะทำงานของคณะสงฆ์เฮาจะจัดสถานตี้ เอาเนาะ จะไปฟั่งปิ๊ก ศรัทธาเฮาใผจะเอาฮูปเนาะ ก็อ้อมไปตางหลังศาลาเนาะ รูปของปิยชน บุพการีชนเนาะ แล้วก็ญาติตังหลายตี้เฮาได้เอาฮูปมาทักษิณา ตี้อยู่ตางหน้าพระเจ้านั่นนะครับ หื้อต้านเตียวอ้อมไปตางหลังศาลาเนาะ จะได้ออกง่ายเตียวง่ายนะครับ จะได้ออกง่ายเตียวง่าย อ้อมไปตางหลังศาลานะครับเนาะ เตียวอ้อมไปตางนอกปู้นนะครับ ออกตางนอกปู้นนะครับ ออกไปตางนอกเนาะ ออกไปตางนอกแล้วอ้อมไปหลังศาลานะครับ ออกไปตางนอกแล้วอ้อมไปหลังศาลาไปเอาฮูปเนาะ เอาฮูปปฏิทินนะกะ อ๋อ อันนี้บ่ต้องฟั่งครับ จะเอาปิ๊กเลยกะ มัน อ๋อ เจ้าของภาพ ป้ออุ๊ยแม่อุ๊ย ป้อใผแม่มันนะครับ ญาติใผญาติมันเน่อ ไปเอาฮูปตี้หน้าพระเจ้า กำเดียว ตุ๊เจ้าเปิ้นจะจัดสถานตี้แหมมะ เน่อ ปี้น้องบ้านเฮานะครับ แม่นุ้ยไปเอาป้ออุ๊ย ป้อหนานสม แม่เต่ามากำลอ อ้อมไปตางหลังปู้นนะครับ เข้าไปตางหลังนะ หลังพระเจ้า ห้ามผ่านมาตรงกลางนี้นะครับ เข้าไปด้านประตูหลังนะครับ ก้อยๆ ยื่นส่งกั๋นไป บ่ฮู้จักอุ๊ยตั๋วเก่าก่อนนักแกกะ เปียฮูปอุ๊ยคนอื่นไปก่อนนักแกเน่อ นายไก่เธอบ่เอาของ สละสิทธิ์อะ ต๋อนนี้น้ำเต้าหู้มาแล้วของนายอนุพงษ์ อนุพงษ์ พาเล็กเนาะ ของไอ้ไก่นะครับ น้ำเต้าหู้มาแล้ว แก้วมาแล้ว เจิญเน่อ หลังจากตรงนี้นะ จะไปฟั่งปิ๊กบ้านเตี้ยนะ เจ้าศรัทธาเปิ้นจะเสียใจ๋นะครับ ไอ้ไก่อุตส่าห์มาเลี้ยงป้อแม่ปี้น้องบ้านหนองผ้าขาว บ้านป้ออุ๊ยแม่อุ๊ยเปิ้นเนี่ยนะ เออ นะครับ ไอ้ไก่เอามาเลี้ยงเน่อ เป๋นเจ้าภาพ ตางนอกก็มีข้าวต้มนะครับ ตางนอกก็มีข้าวต้มนะครับ สำหรับรอบผัดไทยนั้นหมดแล้วนะครับ คณะกรรมการเฮาเนาะ ตี้ขอไว้แต่เจ๊านะครับ จ้วยเก็บต้นกั๋นละเน่อ ครับ เก็บใส่ซองไว้เน่อ แล้วก็เขียนจื้อไว้ วันพรุ่งนี้เอามามัดไว้ ต้นใผต้นมัน กั๋นใผกั๋นมัน เฮาจะได้ประกวดกั๋นว่ากั๋นไหนได้นักนะ ข้าวต้มนะ ครับ ประกาศแล้วครับ งานของเรานั้นมันบ่แล้วเตื้อ ข้าวต้มนะครับ ฟั่งปิ๊กบ้านเน่อ กิ๋นข้าวต้มก่อน ครับ คนต้มมันจะเสียใจ๋นะครับ คณะกรรมการเฮาจ้วยกั๋นเก็บกำเน่อ เก็บ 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 แล้วก็เขียนจื้อไว้ หมวดใผกั๋นไหนกั๋นมัน แล้ววันพรุ่งนี้ แล้วเอาไปฝากไว้ตี้กุฏิตุ๊ลุง วันพรุ่งนี้เอามามัด กั๋นเดิม กั๋นปี๋หนูนะครับ ชวดหนู ฉลูวัวก็มาเลยครับ นิมนต์เลยครับ จะไปตางใดก็สุมาเถอะ เอาเครื่องดื่มไปด้วยนะครับ ตะกร้าตี้อยู่ด้านข้างของวัดวังกู่กับวัดน้ำทิพย์น้อยเนาะ ยังบ่ได้เอาไปเตื้อก้า อ๋อครับ ตางด้านหน้าจะจัดฮูปครูบาสังฆเจ้า ก็ย้ายเก็บกั๋นอยู่นะครับ บ่ต้องเอาเข้ามาตางในครับ บ่ต้องเอาเข้ามาตางในศาลาเน่อ เอาไปตางนอกปู้นเลย ใผจะกิ๋นข้าวต้มอะหยังนะครับ อาจ๋ารย์แมวกิ๋นข้าวต้มก่อนเน่อ อาจ๋ารย์แมว ไอ้ล่ามันบ่กิ๋นแล้ว มันปวดตุ้ย ครับ รูปไปหมดแล้วยังครับ รูปไปหมดแล้วยัง ยังมีแหมจ๊าดนักอยู่เน่อ ของใผนะครับ มาเอาไว้เน่อครับ ถ้าบ่เอาเดี๋ยวเปิ้นจะเอาไว้ตี้อื่นแล้วจะเซาะหายากนะครับ รูปป้ออุ๊ยแม่อุ๊ยใผนะครับ มาเอาไปตวย รูปลูกหลานใผก็มาเอาไปตวยนะครับ เอาละไว้นี่บ่ได้แล้ว เปิ้นจะจัดสถานที่แล้ว แล้วก็ต้นกล้วยตี้เป๋นต้นทักษิณาก็เก็บตวยเน่อ วันพูกเอาจื้อต้นสืบจะต๋าเข้าใส่ เอาใส่ไว้เมื่อคืนนี้ก็ได้ครับ ต้นกล้วยน่ะมันได้นักนี่นะ ต้นคามันอ่อนไหว ย่องแย่ง ย่องแย่งเขาเนาะ เอาต้นกล้วยน่ะมันปักได้นัก ต้นสืบจะต๋านะ ครับ ย้ายป้ายมาใส่ตวยเน่อ ครับ อะหยังครับ มีซาน้อย ของวัดไหน ของหลวงพ่อ จต อะ จต จต ให้อู้กั๋นไปดู ครับ ต๋อนนี้พระเจ้าพระสงฆ์ตี้เปิ้นมาจ้วยงานก็ก่ำลังทำงานตางด้านในศาลา ขอไหว้สากราบขอบพระคุณไว้ ณ โอกาสนี้เป๋นอย่างสูงนะครับ โดยก๋านทีมงานของพระครูวิโรจน์ชยาภรณ์นะครับ โต๊ะขาวนี้เอาไปไว้ตี้ปื๊นวิหารเน่อครับ วันพูกนี้ตังหลังนี้ก็ถ้าจะเป๋นโต๊ะสำหรับเลี้ยงพระนะครับ เอามาสั่งโต๊ะพิเศษมาเลยนะครับ ครับ ป้อบ้านเฮาว่างใผนะครับ มาสักสองคนเน่อ โต๊ะนี้ยังบ่เสี้ยงเตื้อนะครับ ครับ ก่อนจะปิ๊กบ้านปิ๊กจอง กิ๋นข้าวน้ำ กิ๋นข้าวต้มกั๋นเน่อ ข้าวต้มฮองต๊องก่อน ปิ๊กไปแล้วก็เข้าใจ๋หลับ วันพูกเมื่อเจ๊า 4 โมงเกิ่ง ผมจะเปิดเครื่องเสียงต๋ามสายเน่อ 4 โมงเกิ่ง จะเปิดเสียงต๋ามสาย ฮ้องลุกนะ พูกนะ ใผไปเดือดผมเน่อ ใผตี้ลุกขวายนี่บ่ฮู้เรื่องนะครับ 4 โมงเกิ่งจะเปิดเครื่องเสียงต๋ามสายฮ้อง ก็ได้ยินเครื่องเสียงต๋ามสายแล้วก็เข้าใจ๋ลุกมา เพราะว่าตุ๊เจ้าองค์แรกตี้เปิ้นมาเตสน์ได้ไว้เตสน์ 5 โมงนะครับ เพราะฉะนั้นก็ลุกเจ๊าๆ นะครับ ผมจะเปิดเครื่องเสียงต๋ามสาย 4 โมงเกิ่ง วันพูกนี้นะครับ ต๋อนนี้บ่มีหยังประกาศละ ไอ้พร เปิดเพลง ไอ้พร ตุ๊ลุงยองมีหยังประกาศก็นิมนต์เลยนะครับ เดี๋ยวสอบ ขอบคุณท่านอาจารย์ชัยทองขันนะ กรรมการศาสนพิธี และก็ไวยาวัจกรวัดหนองผาขาว แล้วก็เจริญปอนกับศรัทธาสาธุชนญาติโยมเน่อ ต๋อนนี้ตางบริเวณด้านหน้าวัดเปิ้นป่อยโคมไฟ ป่อยว่าวไฟ โอ้ย อย่างธาตุออก น้ำตกมันตกนะ แล้วก็บาดทบโดยอินดูนกก่อแก่นะกะ มันตกใจ๋ ข้าวต้มยังมีอยู่เน่อ ศรัทธาญาติโยม ขอบคุณเจ้าภาพข้าวต้มโดย นี้กิ๋นหอมต๋อมม่วน กิ๋นม่วนตานหวาน ศรัทธาญาติโยมก็ไปฟั่งปิ๊กกั๋น อาจ๋ารย์ชัยว่าฟั่งปิ๊กไปหลับไปดู มาเจ๊า 4 โมงเกิ่งจะเปิดเสียงต๋ามสาย ถือว่าเป๋นงานฉลองเนาะ ฉลองงานตั้งธรรมหลวงมหาเวสสันดรชาดก 13 กัณฑ์ อันปี้น้องศรัทธาญาติโยมใส่ชุดขาวกั๋นมา ยิ้มแย้มแจ่มใส อนุโมทนาบุญร่วมกั๋นเนาะ ครูบาอาจ๋ารย์ก็ได้มีสมณเมตต๋า ตะกี้เฮาได้ทำบุญทักษิณาไปเป๋นตี้เรียบร้อย ศรัทธาเฮาก็ได้มาทำบุญถวาย โดยเฉพาะก็อาจ๋ารย์ท่านพระครูสถิตสารคุณ ประธานก๋านจัดงานครั้งนี้นะ เปิ้นก็มีความกตัญญูกตเวทิตาคุณต่อบุรพาจารย์ ต่อครูบาอาจ๋ารย์ ได้ทำบุญอุทิศบุญกุศลถวายหื้อกับครูบาอาจ๋ารย์ ตั้งแต่รุ่นบุกเบิกมาแล้วนะ จ๋นเถิงว่าครูบาอาจ๋ารย์ตี้เปิ้นได้ละสังขารไป เกยสร้างวัดสร้างวา ขุดน้ำบ่อ ก่อศาลา เป๋นก๋านความกตัญญูแถมอย่างนึ่งเนาะ ก็ต้องขอกราบขอบคุณในเมตตาธรรม ต้านพระครูสถิตสารคุณตี้ต้านนั้นได้มีก๋านอนุรักษ์ฮักษาก๋านบุญพระเวทเตศน์ธรรมมหาเวสสันดรชาดกครั้งนี้ตวยนะฮะ ถ้ามีก๋านอนุรักษ์ฮักษา เฮาก็ ก๋านตั้งธรรมหลวงนี่มันหลายอย่างเน่อ ตี้จะฮู้สึกว่าจะมีความสามัคคีกั๋นเป๋นอย่างดีนะ ถ้าหากว่าวัดใดถ้าบ่มีความสามัคคี ศรัทธามีน้อยกาอี้นะ มันก็บ่ไหวนะ เพราะว่าต้องจะเป๋นงานใหญ่นะ จะเป๋นงานใหญ่ตวย อันนี้ผ้าห่มตุ๊ลุงนะ เดี๋ยวไว้ตรงนี้ก่อน ใผมีบอกหื้อตุ๊ปี้น้อยนี่เน่อ ผ้าห่มนะ ผ้าหลบนอน โอ้ ต๋อนนี้ป่อยเคราะห์ป่อยนามกั๋นเน่อ ศรัทธาญาติโยม ป่อยว่าวไฟนะ โคมไฟ ป่อยไปปู๋จาพระเกศแก้วจุฬามณีบนสรวงสวรรค์นะ ตะกี้มาค้างอยู่ต้นบ่าหนูนี่ มีแก่นนึ่งนะ ตุ๊ได้ผ่อเมินขนาด แล้วก็ตังนอกปุ้นก็ โอ้ แม่บ้านก็จุดนะ ป่อยเคราะห์ป่อยนาม ถือว่ายังเป๋นวันเดือนปี๋ใหม่อยู่เนาะ ยังบ่สายเกินไปตี้จะแฮปปี้นิวเยียร์กั๋น เพราะว่าบัดนี้ก่ำลังวันตี้ 17 นะ เดือนมกรานี่ ปี๋ 2567 เฮาแก่มาแต้มแล้ว ได้ 17 วัน ได้ 17 วันนะโยมนะ ศรัทธา ในต๋อนนี้ก็ป่อยกั๋นไปเรื่อยๆ หื้อมันตึงแต๊ๆ เน่อ เออ เปิ้นออกยูทูบตวยว่ะนี่ ตุ๊ปี้ตะวันเปิ้นบอกว่าจัดออกยูทูบ ทีมงานของวัดฝายหินเนาะ ตุ๊ปี้หนุ่มเขา ฉะนั้นญาติโยมป่อยเคราะห์ป่อยนาม เคราะห์ 13 นาม 15 สัพพะตุ๊กข์โศกโรคภัย สัพพะเสนียดจังไรตังหลาย วิวรรณจะเย หื้อมันแคล้วมันคลาด หื้อมันหอมมันหาย ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝ้ายเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หื้อมีความสุขก๋ายสบายใจ๋ ปราศจากตุ๊กข์โศกโรคภัยนะ ยังมีแต้มหลายอยู่เน่อ ไปจะปู๋จาโคมไฟ ดู ตะกี้ก็จุดพลุกระจายไปแล้วนะ กระจายดังไปทั่ว ขอบคุณวันนี้นะฮะ ได้รับเกียรติจากท่านนายก รองนายกเนาะ แล้วก็ท่านป้อหลวงบ้าน กำนัน ผู้ใหญ่บ้าน ก็ได้มาร่วมงานโดยเฉพาะวันพรุ่งนี้โดยนะครับเนาะ วันพรุ่งนี้ต๋อนเจ๊าจะมีก๋านทำบุญตักบาตร เนื่องจากเป๋นวันพระวันศีลโดย ประมาณ 9 โมงเกิ่งโดยประมาณ อาจจะเลทไป อาจจะมีก๋านสืบจะต๋าหลวงเน่อ สืบจะต๋าหลวงเสร็จสรรพเรียบร้อยโดยพระเถรานุเถระ 60 ต๋น บ่ใจ้น้อยๆ เน่อ 60 ต๋น พระมหาเถรานุเถระ ตึงหล่อสองฝั่งปิงโดยนะ ตังฝั่งตังเจียงใหม่แล้วก็ละปูน เปิ้นจะได้มีสมณเมตต๋าได้เป๋นสงฆ์พิธีในก๋านเจริญพระพุทธมนต์เนาะ เป๋นงานบุญใหญ่ เพราะฉะนั้นคณะศรัทธาญาติโยมเนาะ เสียสละเวลานะ ปี๋ไหนมีเตื้อเดียว แล้วก็ฮั้งมาหลายปี๋ เพราะสถานการณ์โควิด ต๋อนนี้เฮาก็ได้จัดกั๋นขึ้นมา แต่ก็อย่าลืมเน่อญาติโยมตังหลาย จะไปประมาทเน่อ เรื่องโควิดนี่มันมาแถมแล้วนะ เหมือนกับอาจ๋ารย์พระครูวิโรจน์ชัยพรเปิ้นอู้ตะกี้อะ ไข้มาเลเซียอีกอะ นี่ไข้เลือดออกก็อันตรายนะโยมเน่อ ไข้เลือดออกมากับยุงนำ บ่ใจ้นำโจคมาหื้อนะ นำโรคมาหื้อนะ ฉะนั้นก็ระมัดระวัง ยุงมันน้อย ตั๋วเล็กน้อยกว่าเสือ แต่มันร้ายกว่าเสือนะ เหมือนกับโควิดเนี่ย จะไปประมาท ก๋าดอย่าตกเน่อ หมอเปิ้นก็เตือนมานะ จะไปก๋าดตก เอาละ ขึ้นไปแถมแล้ว งามเน่อ ได้จุดคุป่อยเคราะห์ป่อยนาม เนี่ยเนาะ อันนี้เป๋นภาคตี้ว่าเฮาได้ป่อยเคราะห์ป่อยนาม ก็เป๋นอย่างอี้เนาะ งานก็มันจะเป๋นควบคู่กั๋นไปต๋ามปกตินี่ พระเปิ้นตั้งธรรมหลวงนี่ เปิ้นจะสานแต๊นะ สานแต๊แล้วก็จะมีเขาวงกต เขาวงกตนี่ก็จะหื้อศรัทธาเฮาเข้าไปแล้วหลงนะ หลงเขาวงกตนี่ วันพูดนี้ก็ลองมาฟังเน่อ ธรรมตั้งแต่ผูกแรกเป๋นต้นไป ช่วงนี้ขอบคุณเน่อ ปี้น้องศรัทธาญาติโยมตี้ร่วมทำบุญกั๋นไป เอาแถมแล้ว เอาเลยครับ ขอศรัทธาเฮาจ้วยกั๋นขนสังฆทานตี้อยู่ปื๊นวิหารเอามาไว้ในศาลานี่กำเน่อ คณะกรรมการ คณะศรัทธาบ้านวัดหนองผ้าขาวเฮา จ้วยกั๋นขนสังฆทานนะครับเน่อ ตังป้อหลวงผู้ช่วย ตังคณะกรรมการ จ้วยกั๋นขนสังฆทาน เอามาในศาลานี่เลยนะครับ เอามาจ้วยกั๋นขนสังเลยนะครับ เฮาจะจัดเรียงกั๋นเลยเน่อ เพราะว่าวันพูกนี้จะสูนกั๋นหน่อยเนาะ ขอมากั๋นหลายๆ ครับ เพราะว่าสังฆทานมีหลายชุด ขอมากั๋นหลายๆ นะครับ ขอจ้วยกั๋นนักๆ ครับ สังฆทานมีหลายชุดครับ ขอบคุณครับ ครับ ครับ เดี๋ยวผมจะย้ำหื้อครับ ครับ คนหนุ่มคนก๋ำ แม่ญิงก็ได้ครับ ตี้หนุ่มน้อย ขอบคุณปี้น้องห้วยอ้อนะครับ ตึงป้อหลวง ตึงท่านอาจารย์ จดรายจื้อเปิ้นทำบุญทั่วไปครับ อ๋อ ครับ ระวังไฟตก อันเน่อ มันมีไฟตกอย่างลงมาน่ะ 2-3 เมตรน่ะ จ้วยกั๋นหน่อยเน่อ คนหนุ่มคนก๋ำ คนหนุ่มก็เอาสองอัน คนแม่ญิงก็เอาหื้ออัน ครับ จ้วยกั๋น จ้วยกั๋น 60 อันก่อนเน่อ ครับ 60 สังก่อน จ้วยกั๋นหน่อยครับ จ้วยกั๋นหน่อย อี้ก็น้อยก็แข็งแรง น้อยก็เอาน้อยหน่อยเนาะ ครับ ครับ จอมตู้กันเลยครับ จอมตู้กันเลยครับ ใผบ่ได้กิ๋นข้าวต้มก็ตังนอกเน่อ ใผบ่ได้กิ๋นน้ำเต้าหู้ก็ตังตี้ข้างหน้าวิหารน้อย 100 ปี๋ ครับ สำหรับคนหนุ่มคนก๋ำก็จ้วยกั๋นยกสังเน่อ มันนักนะครับ 60 สัง คณะกรรมการฝ่ายก๋านเงินแต่เจ๊า ผมประกาศตังใน เปิ้นอยู่ นึกว่าอยู่ตังนอก เปิ้นได้ยิน ว่าจ้วยเก็บตังค์ตี้ต้นคากำอี้เนาะ ปรากฏว่าบ่ได้เก็บสักกำ บ่เป๋นหยัง เอาใหม่ เดี๋ยวก่อนตี้ตุ๊ปี้จะอู้นะครับ ตุ๊ลุงดอยสุมาเด้อ ก็ขออนุญาตอ่านเพิ่มเติมนะครับ ป้อนวลแม่แดงเศรษฐ์ปางนะครับ ป้อน้อยนวล พี่ภพ เปิ้นจื้อพี่ภพเศรษฐ์ปางเหรอ พร้อมครอบครัวตานไปหาแม่อุ๊ยติ๊บแม่วันนา ป้าอุ๊ยติ๊บแม่วันนาเศรษฐ์ปาง นายสมพงษ์ นางแก้วเศรษฐ์ปาง ป้าอุ๊ยติ แม่อุ๊ยน้อย แสนหา และนายสิงหราขาวงาม 80 บาท คุณทับทิมสุพรรณ ตานไปหาเจ้ากรรมนายเวร 50 บาท นายณัฐพล นางสาวสวรักษ์ อินตะเปิ้ล ตานไปภายหน้า 50 บาท นายณัฐการ อินตะเปิ้ล ตานไว้ไปหน้า 50 บาท ป้อหลวงณรงค์ แม่หลวงยุพิน มหานันท์ ตานไว้ไปหน้า 500 บาท ป้อหลวงเสมอ ยะถาธง แม่หลวงนริศรา ใจพรหม ห้วยอ้อ 100 บาท ตานไว้ไปหน้านะครับ อนุโมทนาขอบคุณ อันนี้จื้อ คุณขจรศักดิ์ คุณอำพร ซาบุญตัน ไร่ดงเหนือ 40 บาทนะครับ ขอบคุณนักๆ เน้อพี่น้อง ครับ ไหว้สา ท่านพระอาจารย์ชัยวัฒน์ นาคเสโน ตุ๊ลุงดอย นิมนต์ครับ ครับ ยินดีกับอาจารย์เน้อ โอ้ อาจารย์เปิ้นประกาศกำเดียว จ้วยกั๋นลุมๆ ได้ 60 ชุด อันเนี้ยเปิ้นว่าเยียะก๋านคนเดียวอิดหิมต๋าย ถ้าเยียะก๋านหลายเหมือนเปิ้นเล่น พลังความสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น ขอบคุณพี่น้องต่างบ้านต่างจองตวยนะ หลายวัดหลายวาตี้เปิ้นมากั๋น ป้อหลวงนำมาตวย ติดต๋ามครูบาอาจ๋ารย์มาตวย แต่วันพูกนี้จะซ้ำจะยิ่งใหญ่กว่านี้หลายเต้า เพราะมีวันค่ำตั้งแต่ 5 โมงเป๋นต้นไป ก็เฮาก็มากั๋นเจ๊าน้อย มาตักบาตรเนื่องในวันพระวันศีลตวย หันพลังความสามัคคีกั๋นอย่างอี้ก็ม่วนอกม่วนใจ๋ศรัทธา พลังบวร บวร วัดบ้านโรงเรียนนะ ด้วยจ้วยกั๋น ตังวัดนั้นก็มีครูบาสังฆะอันมีท่านพระครูสถิตสารคุณ ซึ่งเป๋นตี้ปรึกษาของเจ้าคณะตำบลน้ำดิบเฮา ประธานจัดก๋านจัดงานครั้งนี้ตวยนะฮะ แล้วก็คณะพระสงฆ์ก็มากั๋นหมด จ้วยก๋านจ้วยงาน เปิ้นมาเป๋นสงฆ์พิธีวันนี้แล้ว วันพูกนี้เปิ้นก็ยังจะมาชื่นชมยินดี มาถวายก๋านต้อนรับสนองงานครูบาอาจ๋ารย์ตวยนะ อาจจะมาจ้วยเหลือเฟื่อฟายกั๋นเนาะ เป๋นพลังความสามัคคีนะ บวร บ ก็คือบ้าน บ้านเฮามีก๋านมีงานครั้งคราใดก็ตังวัดก็ไปจ้วย มีงานอะหยังก็ต๋าม วัดบ้านโรงเรียนข้าราชการส่วนอะหยัง อะหยังกั๋นอนามัยกายนะ ตังพระสงฆ์องค์สังฆเจ้าก็จ้วย มีวัดก็จ้วยวัด มีบ้านจ้วยบ้าน มีส่วนราชการก็จ้วยกั๋นไป สมัครสมานรักใคร่ปรองดองกั๋นนะญาติโยม ครับ ขออนุญาตแป๊บครับ เอาเลยฮะ อาจารย์ เอาเลย เอาตะกร้าน้ำไปด้วยนะครับ ตะกร้าน้ำที่อยู่ในปื๊นวิหารน่ะนะครับ ตะกร้าแก่นน้อย มีน้ำอยู่หั้นสามสี่อย่าง พร้อมกับกระดาษอะหยังเรียบร้อย เอาไปเป๋นชุดเป๋นชุดเลยครับ เอามาเลย มันมีอยู่ 60 ชุด ก๋ำได้คนละสองชุดนะ เพราะว่ามันก๋ำได้สองชุดพอดีนะครับ คนไหน ได้นึ่งปก เดี๋ยวไว้ตี้กุฏิตุ๊ลุง แล้วมีจื้อตี้นอกผู้เขาก็อาศัยครับ โอ้ สาธุ แม่ตอม ขาดไปเต้าใดนก ไปถามไปผ่อแล้วมันบ่กุ้มเต้าใด เดี๋ยว ได้ก่ะ ได้ก่ะ อัน ได้ก่ะ ก็ต้องถามนี่ไปถาม เอา เดี๋ยวนี้ไป เอาตะกร้าเข้ามาเลยเนอะ เอาตะกร้าเข้ามาเลย ครับ ก๋ำลังขนนะครับ ก๋ำลังขน เพราะว่าเดี๋ยวเฮาจะจัดไว้หื้อมันเรียบร้อยไปเลยนะครับ ขาดแถมนักก่อนนก โอ้ ตะกี้ไป โอ้ อันมันผ่านไปแล้ว ก็ว่าแม่ฉันไปแป๋งอยู่ เดี๋ยวโทรถามใหม่นะครับ ขอบคุณนะครับ หมู่เฮาไปจ้วยกั๋นขนเนอะ อันนี้มันเป๋นของตี้เปิ้นได้ไปแล้ว ใผตี้ได้ไปแล้วไปตวยขอสวยยอดมา เออ ขอ เอาตะกร้าออกมาเลย ครับ ขอเพิ่มเติมนะครับ มี แม่ดา วิญญายอง บ้านต้าไม้ เพิ่มแหม 100 บาท แม่บัวเรียว ขันคำ ตานไว้ไปหน้า 310 บาทนะครับ นายชุมพร นางสุรินทร์ ธรรมขันธ์ ตานไว้ไปหน้า 60 บาท พ่อสุนทร แม่สุนี อินทปัน ดอยหล่อ ตานไว้ไปหน้า 100 บาทครับ อนุโมทนาสาธุครับทุกท่าน ตี้ได้เอ่ยจื้อเอ่ยนามมานะครับ วันพูกเฮาก็มากั๋นเจ๊าๆ เน่อครับ ป้อแม่ปี้น้องบ้านเฮา 4 โมงเกิ่งผมจะเปิดเครื่องเสียงต๋ามสายฮ้อง จะไปเดือดหื้อผมเน่อ ตึงวันนี้ 3 โมง 4 โมงตื่นละ ฟังตุ๊ลุงดอยตึงวัน หว่างนี้ตุ๊ลุงดอยบ่ค่อยได้อู้นะครับ เมินๆ แล้วบ่ได้อู้ วันนี้มาแอ่วหาปี้น้องบ้านหนองผ้าขาว ขอนิมนต์ต่อเลยครับ เนื่องจากว่าตึงวันติดกำอาจ๋ารย์เอ้ย กำนักแต๊นักว่า ก็จะเสี้ยงกำละนะ งานเข้ากำ บางทีก็เข้ากำ ตี้วัดพ่อง ตี้ป่าจ๊าพ่อง ป๋ายๆ เดือนนี้ก็คงจะมาพ่องละ วันเสาร์นี่ วันพูกนี้ก็เปิ้นภาคสนามอยู่เนาะ วันพฤหัส ศุกร์ เสาร์ คงจะมาวันเสาร์วันจันทร์ เอา ญาติโยมจ้วยกั๋นไปเนาะ อยู่กั๋นไป ศรัทธาญาติโยมตังบนนั้นเปิ้นจะจัดสถานตี้หื้อเรียบร้อยไปเลย วันพูกเจ๊าบ่ได้วุ่นละ บ่ได้เป๋นห่วงละ เดี๋ยว เอาเลย เอาเลย เอา เดี๋ยวขออนุญาตนะครับว่า ป้อแม่ปี้น้องเฮาต้องผ่อตวยนะครับว่า หนึ่งตะกร้านั้นมันจะมีอยู่สี่อย่างนะครับ ตี้ผมหันแล้วเครื่องดื่มนะครับ หายไปนะครับ ต้องแท่งเครื่องดื่ม เพราะว่าแต่บางตะกร้ามี บางตะกร้าบ่มีนะครับ ถ้าตะกร้าใดตี้ยังบ่มีนะ ช่วยเพิ่มเข้าไปแถมเนาะ มันจะมีน้ำ มีนมเปรี้ยว แล้วก็มีน้ำชา แล้วก็จะมีเครื่องดื่มชูกำลังแถมหนึ่งขวดนะครับ ตี้เป๋นหลักๆ เลยนะครับ หมู่เฮาจ้วยผ่อตวยนะครับ ถ้าอันใดตี้ว่ามันบ่มีก็ต้องเพิ่มเข้าไปนะครับ มี ต้องมี ถ้าบ่มีอย่างใดเดี๋ยวถามไอ้เฉลิมนะครับ เฉลิมจ้วยดูแล จ้วยดูตรงนี้ตวยนะครับ ครับ ก็ผมถึงบอกว่าบางอันมันมี บางอันมันมี มันบ่เหมือนกั๋นนะครับ จ้วยหื้อไอ้เหลิมผ่อตวยเน่อนะครับ ผ่อตวย จ้วยกั๋นผ่อนะครับ เอานะครับ จ้วยกั๋นขนมาก่อนเนาะ เดี๋ยวถ้ามันบ่ปอ บ่กุ้มบ่ปอจาใด ก็เดี๋ยวไอ้เฉลิมจะจัดก๋านหื้อครับ ขนขึ้นไปหื้อ เข้าไปไว้ในหื้อมันครบก่อนนะครับ ครูบาสังฆะตี้เปิ้น ตี้เฮานิมนต์มาเนาะ ตี้เปิ้นมีโต๊ะเคียงอยู่ข้างๆ เก้าอี้นะครับ ก็ต๋อนนี้เฮาจะใส่สังฆ์กับน้ำ แล้ววันพูกนะครับ ฝ่ายตี้ต้อนรับพระเจ้าพระสงฆ์นะครับ เมื่อพระเจ้าพระสงฆ์มาถึงนะครับ เมื่อนั่งเรียบร้อยก็จ้วยกั๋นเข้าไปประเคนนะครับ อย่างวันนี้พระเจ้าพระสงฆ์มานั่งแล้ว มันก็ยังบ่มีใผประเคน ต้องได้บอกทุกครั้งนะครับ สังฆาตหกชุด อ๋อ ก็เดี๋ยว ทำปอดีเหรอ ป้อทองดี ชัยวงศ์ สังฆ์ตี้สั่งเพิ่มเอามาหรือยัง ตะกี้ขอไปผ่อนตี้กุฏิตุ๊ลุงเนาะ ตี้ของตุ๊โจจะได้ก็ยืมมาก่อน ของวัดเฮายืมมาก่อนได้ครับ ต๋อนนี้บางทีเฮาอาจจะ ผมอาจจะคิดผิดไปก็ได้ครับ ตุ๊ปี้โจ สังตุ๊ปี้โจมีไหนยืมก่อน ปู๋จาคืน แอดไปตวยป้อหลวงเบสอะ ตี้กุฏิตุ๊ลุงอะ ป้อหลวงเบสไปปู๊นละ ครับ ตังในครบครับ ตังในครบแล้วครับ ครับผม เอาเรียบร้อยนะครับ เรียบร้อยนี่ครบแล้วกา ครับ ครบครับ ป้อหลวงเบสครับ ครบแล้วอะ ป้อหลวงเบสครบแล้ว ครบแล้วครับ มันเอามาแล้วมันต้องมี อันนี้ความจริงเปิ้นจะเอาไปแหมงานนะ เป๋นหยังมันผู้เอาใหม่ ครับ ทำหื้อแล้วเนาะ คง ทำบ่ได้แล้ว โชเฟอร์ว่าต้องกิ๋นแล้ววันพูก เดี๋ยวหื้อไอ้เหลิมเอาเพิ่มเติมเลย เอาเพิ่มเติมเลย เอาเพิ่มเติม สมัยบ่าเดี่ยวมันวิวัฒนาการ มันต้องมีเหมือนกั๋น ป้อแม่ปี้น้องบ่ฮู้เนาะ บ่เข้าใจ๋ ตุ๊ลุงกาตุ๊เจ้าพระสงฆ์เปิ้นไปตี้ไหนเนี่ย เปิ้นมีคนขับรถไปตวย ทุกวัดตี้มีงานจะต้องเลี้ยงคนขับรถตวย ตุ๊เจ้านึ่งโต๊ะ ก็ขะโยมก็นึ่งโต๊ะ แล้วก็มีค่าสารถีขับรถตวย มีเครื่องดื่มหื้อตวยนะครับ ถ้าไปไก๋ๆ ถ้าไปต๋ามใก้ ถ้าบ่มีหื้อเขาจะเพียกกั๋นลอ แหม ไปวัดหั้นเปิ้นยังบ่เลี้ยงว่ะ ไปหนองมะขามได้กิ๋นหยังสักอย่าง เออ ไปหนองมะขามบ่ได้กิ๋นสักอย่างเนาะ ต่อไปเขาหื้อขะโยมกิ๋นแล้วเนาะ บ่าเดี่ยวเปิ้น เอา บ่าเดี่ยวเปิ้นอี้ลอ โอ้ ไปหนองมะขามยังโมนแต๊โมนว่ากิ๋นอิ่มกิ๋นเต็มอะ อันนี้ก็ลามคอเลย ขอแม่บ้านนะครับ เอาจ้วยเอาสวยนะครับ ก็เดี๋ยว เข้ามา ก๋ำลังติดต่อตี้ป้าจันอยู่ครับ ค้างแถมสี่ครับ ค้างแถม แม่นุ้ย ค้างแถมสี่ชุดป้อครู สวย สวยงาม ยอดสี่ ครับ ถามป้าจันแล้ว ค้างแถมสี่ชุดบ่ได้เนาะ จะเอาใส่ บ่ลืมปฏิทินเน่อ ปฏิทินก็เอาใส่ตวย ปฏิทินก็เอาใส่ตวย ก็เดี๋ยวเปิ้นจะว่า เออ ตี้วัดนั้นยังได้ ตี้วัดเฮายังบ่ได้แถมเนาะ ปฏิทินมีสองอย่างนะครับ ตี้เอาแจกหื้อกับคนตี้เปิ้นฮับเป๋นเจ้าภาพสัง เพราะว่าสังทักษิณา สังอะหยังก็สังสืบชะต๋า กัณฑ์ธรรมนะครับ อันนี้จะมีปฏิทินของคลื่นชมรมสีขาว จะมีปฏิทินรูป ค้าง เจ้า ค้าง 24 ว่ะป้อครู ว้าย ผมเอาก้าสี่อะ ก็เดี๋ยวเน่อ เอามาแท่งมาเติม เอามาเสริมมาแต่งเน่อ แต่อันจะบ่ได้บุญนา สวย ท่านมานับก็ตังนี้อะ ตังปู๊นท่านบ่ได้นับอะ ตังหลังปู๊นลอ เนาะ อำเป๋นหยัง จ้วยกั๋นผ่อกั๋นกอยเน่อ อันใดมันบ่ถูกบ่ต้องนะครับ ทำหื้อมันถูก ถ้าถูกต้องแล้วก็เดี๋ยวถูกอกถูกใจ๋ก็จะตวยมาเองนะครับ เฮาจะไปเอาถูกใจ๋ไว้ก่อนบ่ได้ เฮาต้องเอาถูกต้อง ถ้าเมื่อมันถูกต้องแล้ว เดี๋ยวความถูกอกถูกใจ๋ตึงจะเกิดนะครับ ท่าน อบต. ครับ ครับ ได้รับรายงานมาแล้ว ครับ ที่ขาดเหลือเดี๋ยวพี่จันเขาจัดการให้ กำลังทำอยู่ที่บ้าน เอาเน่อ เอาเน่อ ปี้จันเน่อ มาเซ็นสัญญาเน่อ เอาเซ็นสัญญากับผมละ บ่ต้องประกาศแล้วนะครับ เอา ครับ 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 เอาเถอะ ถ้าอั้นเอาต๋ามนั้นเนาะ เพราะว่าตอนนี้แฟนคลับอยากได้ยินเสียงตุ๊ลุงยองอะ เออ เอา ถวายไมค์เน่อ ขอบคุณอาจารย์ชัย ทองขัน และก็ สบต. ป๋อมมาด้วยเด้อ ท่าน สบต. บุญมี ทองเพ็ญ โฆษกประจ๋ำงานเฮา สร้างสีสันตวย ขอความกรุณาย้ายกล้องนิดหน่อยนะฮะ กล้องวงจรปิดนะ ของวัดฝายหินเฮา ตังในนี้ก็ก่ำลังก็จะเสร็จแล้วนะ ด้วยความดูแลของท่านพระครูวิโรจน์ชัยพร พร้อมด้วยท่านพระอธิการประสบโชค วิสุทธิธารี แล้วก็ท่านอาจารย์พระศิลป์ ธนวุโร หลายๆ ตนด้วยกั๋นเนาะ อบต. ตางท่าน อบต. บุญมี ทองเพ็ญ ตวยนะ จ้วยกั๋น เปิ้นกั๊ดอกว่า ท่าน อบต. ตะกี้หันปี้หลายน้องนัก จ้วยกั๋นลุ้มๆ เอ๊ะ ฟั่งปิ๊กเน่อ ญาติโยมตังหลาย ดู บางต้านบางคนนะก็ก่ำลัง ตะกี้ก็ขอบคุณเจ้าของว่าวไฟตวย เจ้าของโคมไฟ เปิ้นว่าเปิ้นเอามากำว่า วันพูกเอามาแถมเน่อ วันพูกนี้จะมีพลุก๋างคืนต๋อนตี้เปิ้นว่าพญาเวสสันดรตี้จะเข้าบ้านเข้าเมืองนี่ ต๋อนนั้นนี่เปิ้นจะฝนตกหาแก้วนี่นะ ใผมีสตางค์เหรียญนี่ เป๋นสตางค์เหรียญ 5 เหรียญ 10 จะเอาผุยอะ ฝนหลวงหาแก้วเจ็ดประก๋านตกลงมาเนี่ย พระเวสสันดรหลังจากตี้พระเจ้าสญชัยนะ ได้เอาขันไปประเคน ขอหื้อปิ๊กบ้านเสวยเมืองนะ พระเวสสันดรก็มากึ๊ดในอกในใจ๋ว่า ถ้าหากว่าปิ๊กไปเถิงบ้านเถิงเมืองแล้วก็จะมียาจก วรรณาภิภพคนขอเข้าก็จักมาขอ แล้วกูจักได้อันใดมาเป๋นตานนะ ในต๋อนนั้นพระอินทร์อยู่บนสรวงสวรรค์ฟากฟ้าก็บันดาลฝนหลวงหาแก้วตกลงมาเจ็ดประก๋าน ผูกสุดท้ายญาติโยม ก็คงประมาณเวลากลางคืนเนี่ยเน่อ พูกนะ เป๋นก๋านสุดก๋านซอยก๋านรวมกั๋น จะได้ฟังน้ำเลียงเสียงธรรม พระครูวิจารณ์ ธรรมวิจารณ์ พระครูหยังก็ลืมไปแล้ว ต้านพระอาจารย์สมชาย ธรรมทินโนเนาะ วัดไร่พัฒนาราม ตี้จริงเปิ้นจดหื้อมากั๋นนะ ตุ๊ลุงมาขี้ลืมไปหน่อย พระครูใหม่ป้ายแดงเฮาเนาะ วัดไร่พัฒนาราม เปิ้นจะมาเตสน์ผูกสุดท้ายเนาะ วันพูกนี้บอกว่าจะเป๋นกัณฑ์ใดผูกใดนี่ ครูบาอาจ๋ารย์ตี้เปิ้นช่ำชองในก๋านเทศน์ เป๋นพระนักเทศน์ ตึงเจียงใหม่ละปูนเน่อ ศรัทธา จะมีกาบเก๊ากาบป๋าย นี่ กาบเก๊ากาบป๋าย แล้ววันพูกนี้ท่านผู้กองชัยพร พิมพ์สมุทร ก็จะได้มาเป๋นโฆษกพิธีกรลำดับตังในนะ ปี้หนานโย ปี้หนานโยนี่เป๋นป้อจ๋ารย์อยู่ปู๊น วัดสันขยอมหลายปิงปู๊น เสียงเปิ้นม่วน เสียงเปิ้นม่วน จะเอามาอาราธนานะ อาราธนาธรรม จะเอามาอาราธนาธรรมแต่ละผูกแต่ละผูก แต่ว่าผูกใดตี้มันเสียงใหญ่นี่นะเนาะ อย่างกัณฑ์มหาราช กัณฑ์จุจกกากัณฑ์มหาราช เอาป้อจ๋ารย์เฮาเนี่ยกั๋นเนาะ ตี้เปิ้นเสียงใหญ่ แต่เนี่ยศรัทธามีหลากหลายนะ อี่แม่เขาวันพูกนี้ใผบ่ได้ไปตางใด เปิดวิทยุฟังนะ คลื่นวัดฝายหิน ตลอดทั้งวันนะ ถ้าได้ฟังนะ ฟังธรรมกั๋น เทศน์ธรรมมหาชาติเวสสันดรชาดก 13 กัณฑ์ ตี้จริงปี๋นี้มีหลายตี้นะ ตี้เปิ้นถ่ายทอดเสียงนะ ตุ๊ปี้หนุ่มเขานำทีมไป หลายวัดหลายวา ตังเจียงใหม่ เปิ้นก็เอาสาธุเจ้าตังเจียงใหม่นี่นะ ตังในเวียงปู๊นนะ แต่ตังเฮานี่ก็เอาพระในท้องถิ่น พระในท้องถิ่นก็คือหมายความว่า ตุ๊เจ้าตังเฮาเนี่ยนี่นะ ตี้เปิ้นเก่งในก๋านเทศน์นะ เทศน์มหาเวสสันดรชาดก ตะกี้ก็สามผูกผ่านไปแล้ว ธรรมบริวาร ได้รับความอนุเคราะห์จากท่านพระครูวรธรรมานาถ อันเป๋นฮักษาก๋านเจ้าคณะตำบลสันติสุข เจ้าวัดวัดหนองเหียงเน่อ อันนี้ก็เป๋นพระนักเทศน์ และก็ออกรายก๋านวิทยุในคลื่นทุกวัน ทุกวันติ๊ดเนาะ 4 โมงเกิ่ง ตี 4 เกิ่ง เปิ้นก็จะออกรายก๋านเปิ้นนะ แล้วก็ติดต๋ามไปด้วยท่านพระครูสมุห์นันทวิทย์ นันทธรรมิโกนะ ตังในเมืองละปูน ท่านพระเลขาเปิ้นเนาะ อันนี้เปิ้นก็เตสน์ธรรมมาลัยป๋าย แล้วก็ท่านอาจารย์จากวัดดงฤๅษี เตสน์อานิสงส์มหาเวสสันตรลอม ก็จบลงไป ต่อจากหั้นเฮาก็เข้าสู่พิธีกรรมพิธีก๋าน ได้ทำทักษิณานุปทานนะ พระสงฆ์จ๋ำนวน 17 รูปนะ ในตำบลเฮานี้ก็ได้เป๋นต๋นเมตต๋านะ มาได้สวดมาติกาพิจารณาผ้าบังสุกุลก็เรียบร้อยไปเนาะ ทักษิณานุปทาน อุทิศบุญกุศลแผ่ผายใยบุญไปหายังบรรพชนบรรพบุรุษ ตังผีต๋ายเก่าเน่าเมินก็ดีนะ หรือว่าเปิ้นตี้มีอุปการะคุณต่อวัดต่อวา เกยกึ๊ดวัดสร้างวาตั้งแต่รุ่นบุกเบิกมานะ แล้วก็ตานไปหาญาติปี้น้องตี้ป้ออุ๊ยแม่หม่อนตี้เปิ้นล่วงลับดับขันธ์ไปนะ ของป้อออกศรัทธานี่ โอ้ เต๋มอกเต๋มใจ๋แต๊ๆ วันนี้ ฉะนั้นก็ศรัทธาญาติโยม วันพรุ่งนี้เปิ้นว่าตัสปอนก่อนไก่นะ จั้งได้ยินอาจ๋ารย์ พระอาจ๋ารย์เณรลักษณ์ว่าตัสปอนก่อนไก่ ก็คือเปิ้นเตสน์เจ๊า เตสน์เจ๊าก่อนไก่ขันยะ แต่อันนี้เปิ้นจะเตสน์ตั้งแต่เวลาตี 5 เป๋นต้นไปนะ ตัสปอนก่อนไก่ แล้วก็ตัสปอนกั้นข้าว อี้ก็มีนะ อย่างกั้นข้าวนะ เปิ้นก็จะมีเป๋นอย่างเป๋นอย่างเนาะ ฉะนั้นก็ถ้าอี่แม่เขาอี่ป้อเขาบ่ได้มาก็ฟังนะ ต๋ามคลื่นวัดฝายหินนี่เน่อ จะได้ฟังธรรมม่วนๆ เนาะ จับเพาะบุญจัดสรรแต๊ๆ อี่แม่เขาบ่ได้ไปไหน ผู้ตี้เดินเหินไปไหนบ่าไหนบ่ได้ก็ฟังเต๋มตี้เลยแม่เน่อ ห่อข้าวตอนติดเน่อ ขอบคุณโฮงตานตวยเน่อ ข้าวต้มเนาะ วันนี้ก็มาต๋าม วันพูกนี้จะมีโฮงตานแถมจัดหนักเน่อ ดู โอ้ อาจ๋ารย์ชัยมีหยังเพิ่มเติมก็บอกเน่อ ต๋อนนี้ยังถ่ายทอดเสียงอยู่นะ ดังไปเมืองฝางปู๊นนี่ ท่าน อบต. ทองเพ็ญ ท่าน อบต. บุญมี บุญมี ทองเพ็ญ นักสู้แห่งลุ่มแม่น้ำปิง อ้อ น้ำเลียงเสียงอู้เปิ้นก็จัดนะ ขอบคุณอาจ๋ารย์ท่านพระครูวิโรจน์ ชยโนตวยเน่อ ตี้เปิ้นได้มาจัดแจ๋ง แล้วก็ท่านอาจ๋ารย์พระสิน ฐานวุฒโธ ประธานพระ อสม. อำเภอป่าซางเฮาได้จ้วยกั๋นจัดแจ๋ง ไหว้สาเน่อ วันพูกก็จะมาจ้วยก๋านจ้วยงานกั๋นแหมนะ ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นเปิ้งปะอาศัยมันสมองของกั๋นและกั๋นไป เปิ้นเรียกว่าไวยาวัจมัย อย่างอี่แม่เขาเนี่ย อี่ป้อเขาจ้วยกั๋นยกสังฆา ไวยาวัจมัยจ้วยกั๋นขนขวาย พรุ่งนี้มาเจ๊าน้อยมากวาดวัดเน่อ มาจ้วยกั๋นกวาดวัดพรุ่งนี้ แขกผู้มีเกียรติจะมานะ ท่าน สส. ท่านนายก ท่านนะ ชมรมกำนันผู้ใหญ่บ้านมาหมดน่ะ ท่านนายอำเภอก็จะมากับหมู่น่ะ มาร่วมงานบุญด้วยกั๋นนะ ฉะนั้นก็วันพรุ่งนี้ก็ขอบ่าขอแหงปี้น้อง ก็คนนอนนี่ก็จะหลายเนาะ อี่แม่เขา อี่ป้อเขา ป้อสินแม่สินก็นอนเนี่ยนะ ตุ๊ลุงก็จะนอนกับเจเจเนี่ย นอนสองคน ลูกก็นอนก๋าง ทีมงานของวัดฝายหินก็นอนนี่หมดอะนะ ตังตุ๊ปี้หนุ่มเขา ตุ๊ปี้ทานตะวันเขานี่ก็นอนนี่หมดอะเนาะ ศรัทธาญาติโยมเน่อ ตังในนั้นก็เรียบร้อยไป กำเดียวก็จะคืนเวลาเน่อ เดี๋ยวจะคืนเวลาหื้อกับตังสถานี ราะว่าอี่แม่เขาอี่ป้อเขาปิ๊กบ้านปิ๊กจองกั๋นหมด เครื่องเสียงของพีเอสซาวด์นี่มันดังไปไก๋ ปู๊นน่ะ ไปเถิงบ้านสันเจริญปู๊นว่ะนะ อยู่ปู๊นน่ะ ดอยน้อยได้ยินจะถี่ ขอบคุณท่านเจ้าของเครื่องเสียงพีเอสซาวด์ ท่านรองทรงศักดิ์ ปัญญาวัชิโร แล้วก็สมพรมิวสิก แล้วก็ทีมงานของวัดฝายหินโตยเน่อ แต่ก็ยังบ่จบเตื้อนะ ศรัทธา จังปู๊นโตยก็ยังจ้วยกั๋นอยู่เนาะ อดตุ๊กเอาเนาะ ปี๋ไหนมีเตื้อเดียว ตุ๊ปี้โจ๋ อดเอา อดเอา เพราะว่างานวัดเฮา อันนี้ยังเป๋นน้ำจิ้มเนี่ย เปิ้นว่าน่ะ ตางท่าน อบต. บุญมี ทองเพ็ญ อันนี้เป๋นน้ำจิ้มอยู่ วันพูกซ้ำหนักนะ วันค่ำ จะได้นั่งหนักกั๋นวันค่ำเนาะ ศรัทธา ได้จ้วยกั๋นเน่อ ปี้ฮู้สองน้องฮู้นึ่งก็จ้วยกั๋นไป ปิ๊กบ้านปิ๊กจองด้วยความสวัสดิภาพ โดยปลอดภัยนะแม่เน่อ ขอบคุณป้อจ๋ารย์โตย ป้อจ๋ารย์เฮาก็สลัมไปกำ บ่เป๋นหยัง ว่ามันก้าโด มันออกวิทยุโด มันกั้งไปหน่อย ป้อจ๋ารย์ จะได้เอาท่าน อบต. กำกับ เสียงเปิ้นป้อยดีเน่อ ป้อจ๋ารย์เฮานี่น่ะ เสียงเปิ้นป้อยดี เสียงมันแผดเสียงเดียว มาเกี่ยวกับไมค์จ๊ะ อย่าง อบต. บุญมี ทองเพ็ญ ว่านะจ๊ะ ลืมเสียงตั๋วเก่า ลืมตั๋วเก่า เสียงตังในนี่มันดัง เครื่องเสียงของพีเอสซาวด์เนาะ เอาละ ต๋อนนี้นะ เข้าตี้เข้าตาง ตุ๊ลุงก็จะได้ยอบยั้งไปก่อนเนาะ เพราะว่าเปิ้นปิ๊กบ้านปิ๊กจอง ตี้จริงนี่สถานีนี่ก็ยังออนไลน์อยู่นะ ยังออนไลน์อยู่ แต่วันพูกนี้คงจะบ่ได้จัดรายก๋านเตื้อเน่อ เพราะว่าเปิ้นจะได้ถ่ายทอดเสียงโตยเนาะ ถ่ายทอดเสียงหื้อปี้น้องศรัทธาตางบ้านตางจอง ตี๋ 4 เปิ้นจะเปิดเครื่องละ ตื่นเจ๊ากั๋นหน่อย หื้อศรัทธาญาติโยมตางบ้านตางจองได้ฟังกั๋น อยู่ตางบ้านตางจองได้ฟังน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปิ้นก็ตางครูบาอาจ๋ารย์เปิ้นก็จะมากั๋นเจ๊า แล้วก็ถ้าสืบจะต๋าวันพูกนะ ถ้าว่าสืบจะต๋าวันพูกนี้ก็อี่แม่เขาตี้อยู่ตางวัดตางบ้านตางจองก็ถือโอกาสเนาะ สืบจะต๋าโดยก๋านตึงบ้าน เปิดวิทยุตางบ้านดังๆ ถือว่าเป๋นก๋านสืบจะต๋า แล้วก็ประกาศข่าวสารงานบุญเหน้อยเนาะ ศรัทธา ตี้วัดทุ่งท้อนี่เปิ้นมีงานเข้ากรรม แล้วก็วันตี้ 19 นี้เปิ้นจะออกกรรมแล้วนะ ตี้วัดของอาจ๋ารย์พระครูปัญญาพิสุทธิ์ แล้วก็ อ๋อ อาจ๋ารย์ชัยอ่ะ โอ้ ดีแล้ว ดีแล้ว พูกเจ๊า ข่าวสารงานบุญก็ก้อยออกรายก๋าน ก้อยประกาศหื้อเปิ้นเนาะ เพราะฉะนั้นวันนี้ก็คงจะสมควรเวลาเน่อ ตุ๊ปี้หนุ่มว่าจะคืนเวลาหื้อกับตางสถานีก่อน วันพูกเจ๊าก้อยปะกั๋นใหม่เน่อ ขอหื้อศรัทธาตางบ้านตางจอง ตางวัดตางวาอยู่ดีมีสุข มีความสุข มีความเจริญ อายุมั่นยืนยาว 120 ขวบเข้าวัสสาเป๋นแดน พูกเจ๊าตี๋ 4 ปะกั๋นใหม่เน่อ สำหรับในค่ำคืนนี้ก็เห็นจะฟืนฟืนไฟไฟ บุหรี่ไม่สูบได้เป๋นก๋านดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกง ทำเสร็จสรรพดับไฟเสียเรียบร้อยนะ วันนี้ก็หลับดีฝันดีเน่อ คืนนี้ราตรีสวัสดิ์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง